ސްޕޯޓްސް. އޮފިޝަލް ބޯލް މާކުއީ، ކްލީނިން ޕާޓްނަރ ވެމްކޯ، ޑެލިވަރީ ޕާޓްނަރ ދި ގްރޭވް، އޮފިޝަލް ވެއާ ސިގްނޭޗާ، ލޮޖިސްޓިކް ޕާޓްނަރ އާރްޑީސީ، ޕްރިންޓިން ޕާޓްނަރ ދި ޕްރިންޓް، އޮފިޝަލް ފޮޓޯގްރާފާ. ވަރަށް ބޮޑަށް ސަޕޯޓަރުން އަދި ކްލަބް މޯލްޑިވްސްއަށް ލޯބި ކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް ހަނދާންކޮށްލަދޭން. މި މުބާރާތުގެ ފޮޓޯތައް images.mv އަދި photomaster.mv ލިބިވަޑައިގަންނަވާނެ. މި ސައިޓަށް ވިޒިޓް ކޮށްލީމަ އިންނަ ރަނގަޅަށް. ވިޒިޓް ކޮށްލާ. ޓެކްނޮލޮޖީ ޕާޓްނަރުންނަކީ ސިންގަ ބްރޭންޑް ޗޮއިސް، ފަސްޓް އެއިޑް، ހުޅުމާލޭ ހޮސްޕިޓަލް. އަދި ހަމަ އެއާއެކު މި މުބާރާތް ކުރިއަށް މިދަނީ މިނިސްޓްރީ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން އަދި އެފްއޭއެމްގެ އެހީތެރިކަމާއެކު. އަދި މި ފުރުސަތުގަ ސަޕޯޓަރުންގެ ސަމާލުކަމަށްޓަކާ އަދި އެއްފަހަރު ދަންނަވާލަން، ތިބޭފުޅުންނަށް ސަޕޯޓަރުންނާ އަދި ކުޅުންތެރިންގެ ފޮޓޯ ލިބިވަޑައިގަންނަވާނީ images.mv އަދި photomaster.mv. One, two. އާރްއާރްސީ. ކޮބާ އާރްއާރްސީގެ ސަޕޯޓަރެއްގެ އަޑު އެބަޖެހޭ މި މައިކުން ކުޅުންތެރިންނަށް އިއްވާން އެއްވެސް ސަޕޯޓަރ. ކޮބާ. އައްސަލާމު ޢަލައިކުމް. ކްލަބް މޯލްޑިވްސް ކަޕް 2025ގެ ސެމީ ފައިނަލް މެޗުގަ އާރްއާރްސީ އަދި މޯލްޑިވިއަން ބައްދަލުކުރާ މެޗުގަ އާރްއާރްސީ ކޯޗު، ކޯޗު ޝާރީ އަޅުގަނޑާއެކު މިވަގުތު ދަނޑުގަ ހުއްޓިލާ މިހިރީ. އެހެންކަމުން މިރޭގެ މެޗާ ގުޅޭގޮތުން ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ކޯޗާ ސުވާލު ކޮށްލަން. ކޯޗް ކިހިނެއްތޯ ވަނީ މިރޭ މެޗާ މެދު ކުރެވޭ އުއްމީދަކީ ކޮބާތޯ؟ އުއްމީދަކީ ހަމަ މޮޅުވާން އައިސް މިތިބީ އިރާދަކުރެއްވިއްޔާ. އޯކޭ، އަނެއް މެޗަށް މި ގްރޫޕް ސްޓޭޖް ނިންމާފަ ރައުންޑް އޮފް 16ގަ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ކާމިޔާބެއް ހޯދާފަ. އެއަށްފަހުގަ ކުއާޓާ ފައިނަލްގަ ހަމަ އެމްއޭސީއެލްއާ ވާދަކޮށް މޮޅުވެފަ ވަނީ. އެހެންކަމުން ސެމީ ފައިނަލް އައިއިރުގަ ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ގޭމް ޕްލޭންއަކީ؟ މިރޭގެ މެޗަށް ވަކި ހާއްސަ ގޭމް ޕްލޭނެއް އެބައިންތޯ ރާވާލަން؟ އާދެ. މިހާރު ކޮންމެ ސްޓެޕަކަށް ދާއިރު ކޮންމެހެންވެސް އެބަ އުނދަގޫވޭ. އަނެއް މޯލްޑިވިއަންއަކީ ވެސް މި އޮޅުމަކުން އައިސް އޮތް ޓީމެއް ނޫން. ހަމަ ވަރަށް އޯގަނައިޒްކޮށް، އޮފެންސްގަވެސް ޑިފެންސްގަވެސް ވަރަށް އޯގަނައިޒްކޮށް ކުޅެ މި ހިސާބަށް ހަމަ ހައްގު ޓީމެއް އެއީ. އެހެންވީމަ، ފުދޭވަރަކަށް އިތުރަށް ހަމަ ކުރީ މެޗަށްވުރެ އިތުރަށް ރެޑީވެލާ މިއައީ. މި ފުދޭވަރަކަށް ޓަފް މެޗްތަކެއް ނިންމާފަ ހަމަ ސެމީ ފައިނަލަށް އައިސް މިހިރީ. އެހެންވެ ކޮބާތޯ ކުޅުންތެރިންގެ ފިޓްނެސް ލެވެލް؟ ވަކި ކީ ޕްލޭޔަރެއް އިންޖަރީގަ ނޫނިއްޔާ މުހިއްމު ކުޅުންތެރިއެއް ނުފެނުމަކީ އެކްސްޓްރީމް ވާހަކަ ނޫނިއްޔާ ހަމަ ސީދާ ލައިންއަޕްގަ ކުރިން ވެސް ފެންނަ ހުރިހާ ކުޅުންތެރިން މިރޭ މެޗުގަ ފެންނާނެތޯ؟ މިހާރު ހަތަރު ކުޅުންތެރިޔަކު އެންމެ ފަހު މެޗުގަ އަޅުގަނޑުމެންނަށް ގެއްލިފަ އިނީ. އެކަމު އޭގެ ތެރެއިން އެއް ކުޅުންތެރިޔަކު އެޑުވެއްޖެ. އެހެންވީމަ ކުރީ މިދިޔަ މެޗަށްވުރެ ކޮންމެހެނެއް ވިޔަސް ރަނގަޅު ތަންކޮޅެއް އެއައީ، ޕޮޒިޓިވް ތަންކޮޅެއް. އެހެންވީމަ ސްކޮޑު އަނެއްހެން މިދިޔަ ދެ ދުވަހު ރިކަވަރީއާ އެއްޗެހި ރަނގަޅަށް ޖައްސާލާނެ. އެކަމު މިރޭގެ މެޗުގަ ސަޕޯޓަރުން އަދި ޓީމު އަނެއް ޕްލޭޔަރުންނަށް ކޯޗު ދޭން ބޭނުންވާ މެސެޖަކީ ކޮބާތޯ؟ ސަޕޯޓަރުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ، އާރްއާރްސީ އަބަދުވެސް އެ ހިފަހައްޓާ ގޮތަށް ހަމަ ވާންކޮށް، ހަމަ މެޗު ނިމެންދެން ހިފަހައްޓާ ދިނުން. އިރާދަކުރެއްވިއްޔާ ދަނޑުމަތިން ކުރަންޖެހޭ ކަންތައް ޓީމުން ކުރާނެ. އޯކޭ ކޯޗް، ހަމަ ގުޑް ލަކް އިނގޭތޯ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަދި މިވަގުތު އަޅުގަނޑާއެކު މިހިރީ މޯލްޑިވިއަންގެ އެސިސްޓެންޓް މެނޭޖަރ އަބްދުﷲ ރާމިޒް. ކޮބާތޯ މިރޭގެ މެޗާ މެދު ކުރެވޭ އުއްމީދަކީ؟ އިންޝާﷲ ހަމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މޮޅުވާނެ. އެގޮތަށް އަޅުގަނޑުމެން ވިސްނާގެން ވެސް މި މޮޅުވާން ވެގެން. އެ ދޭންޖެހޭ ރެސްޕެކްޓު އިދިކޮޅު ޓީމަށް ދީގެން ހަމަ އަޅުގަނޑުމެން ޑިސިޕްލިން ގޭމެއް ކުޅެގެން އަޅުގަނޑުމެން އިންޝާﷲ މޮޅުވާނެ. މި ގްރޫޕް ސްޓޭޖް ފަހަނައަޅާ ރައުންޑް އޮފް 16 ނިންމާފަ ކުއާޓާ ފައިނަލަށް އައިސް ފުދޭވަރަކަށް ހަމަ ރަނގަޅު ނަތީޖާއަކު އައިސް ފުދޭވަރަކަށް ހިތްވަރު ޓީމް ކުޅުންތެރިން ލައިގެން. އެހެންކަމުން އިދިކޮޅު ޓީމުގަ މިއޮތީ އާރްއާރްސީ ކިންގްސް ކަޕްގެ ޗެމްޕިއަން ޓީމް. ކޮބާތޯ މައިގަނޑު ގޮތުގަ މިރޭ މެޗުގެ ގޭމް ޕްލޭނަކީ؟ އެ ޓީމަށް ރަނގަޅު ފައިޓެއް ދެވޭވަރުގެ ގޭމް ޕްލޭނެއް އެބައިންތޯ ރާވާލާ؟ ހަމަ އެމީހުންނަކީ ޗެމްޕިއަނުންކަން ދަނެގެން އަޅުގަނޑުމެން މި ނުކުންނަނީ. އެއީ ހަގީގަތަކީ. ދެން އަޅުގަނޑުމެން ދޭންޖެހޭ ރެސްޕެކްޓް އެމީހުންނަށް ދޭނަން. ދެން އިންނާނެ އަޅުގަނޑުމެން ޑިސިޕްލިން ގޭމް ޓެކްޓިކްސްއަށް ބަލާފަ އަޅުގަނޑުމެން ހަމަ އެމީހުން މަތަކުރާނަން އިންޝާﷲ. ހަމަ މޮޅުވެގެން ފައިބާނެ. މި އެއްވެސް ކުޅުންތެރިންގެ ފިޓްނަސް ލެވެލް ކިހިނެއްތޯ ހުރީ؟ މިރޭގެ މެޗަށް ހަމަ ފުލްކޮށް ފިޓްކޮށްތޯ ތިބީ ހުރިހާ ކުޅުންތެރިން ވެސް؟ ފިޓްނަސް ލެވެލްއަށް ބަލާލާއިރު އަސްލު އަނެއް ކުއާޓާ ނިންމާ ވަރަށް ކުޑަ ދުވަސްކޮޅެއް ދެއްތޯ މި ލިބުނީ. ރިކަވަރީއަށް ފަހު އެ މެޗު ވޯމްއަޕެއް ޖަހާލާފަ ހަމަ އަޅުމެން މެޗަށް މި އައީ. އެހެންވީމަ އަނެއްހެން އެބަ އުޅޭ ދެތިން ޕްލޭޔަރު ހަމަ އިންޖަރީގަ. އެކަމު ރިކަވާ ވެފަ އިންޝާﷲ ފިޓުކޮށް ތިބީ. ދެން އެހެންކަމުން އަނެއް ސަޕޯޓަރުންގެ ދައުރު ވަރަށް ބޮޑު ކަންނޭނގެ މި ހިސާބަށް. ކޮބާތޯ ސަޕޯޓަރުންނާ އަދި ޓީމުގެ ޕްލޭޔަރުންނަށް ޓީމުގެ މެނޭޖްމަންޓް ސައިޑުން ދޭން ބޭނުންވާ މެސެޖަކީ؟ ބޭރުން އަޅުމެންނަށް އެ ހިތްވަރު ލިބިގެން ދިޔަ ހަމަ މިދިޔަ މެޗުގައި. މިރޭ ވެސް އަޅުމެން މި ބަލަނީ ހަމަ އެ ހިތްވަރު އެއަށްވުރެ ގަދަޔަށް ލިބިގެން ދާނެ ކަމަށް. އިންޝާﷲ އަޅުމެން މެޗު ނަގައިގެން ފައިބާނެ. އޯކޭ، ހަމަ ކުރިއަށް އޮތް މެޗަށް ހަމަ ވަރަށް ކާމިޔާބެއް އެދެން. ޝުކުރިއްޔާ. އަދާޔަށް ގުޅުވާލާ އެކި އެކި ފުރުސަތުތައް ހުޅުވާލާ ޖޯޝެއްގާ ހިތްތައް ފުރުވާލާ އަޑު ހަރުކޮށްވީ ހިތްތައް ގުޅުވާލާ އާ ކުރިއެރުމޭ މީ އެންމެގެ ހައްގުގަ ކުރި ހޯދަން އުޅެ މީހުން މި ފަންނުގަ ކްލަބް މޯލްޑިވްސް ނުކެރި މި ތިބީ ތިޔަ ޒުވާނުންގެ ހައްގުގަ. One, two, one. ކޮބާ މާ ގިނައިރެއް ނެތް. އަދި އެއްފަހަރު، އަދި އެއްފަހަރު އެބަޖެހޭ. ސަޕޯޓަރުންގެ އަޑު މީ އެންމެ ފަހު ފަހަރު މިކޮޅުން ބުނާނެ. މިކޮޅުން ބުނާ ވަރަށް ފުރަތަމަ ބޭނުންވަނީ އަޑުއަހާލަން. އާރްއާރްސީ، އާރްއާރްސީ ސަޕޯޓަރުން ކުޑަ ކުޑަ މަޑެއް، ކުޑަ ކުޑަ މަޑެއް، ކުޑަ ކުޑަ މަޑެއް، ކުޑަ ކުޑަ މަޑެއް. އާރްއާރްސީގެ ސަޕޯޓަރުން، އާރްއާރްސީގެ ސަޕޯޓަރުން ކުޑަކޮށް އަޑުއަހާލާ. ހަމައެކަނި ފުރަތަމަ ބޭނުންވަނީ ތިގެންގުޅޭ ވުވުޒެލާގެ އަޑު އެކަނި. އާރްއާރްސީ. ބޭރުތަ، ބޭރުތަ؟ އާރްއާރްސީ. މޯލްޑިވިއަން. އަދި ކްލަބް މޯލްޑިވްސް ކަޕް 2025ގެ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުގަ މިރޭ ބައްދަލު ކުރަނީ އާރްއާރްސީ އަދި މޯލްޑިވިއަން. ދެ ޓީމު ކުޅުންތެރިންނާ ސަލާމްކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ސްޕޯޓްސް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ މުހައްމަދު ދިޝާން އަބްދުﷲ އަރިހުގަ ރަމީ އަދި އަހްމަދު ގާސިމް އަދި އާރްޑީސީގެ ޗެއާމަން މުހައްމަދު ސާމީ އާދަމް އަދި މޯލްޑިވިއަންގެ އެމްޑީ އިބްރާހިމް އިޔާސް ދުރަށް ދެއްވުން އެދެން. އާދެ، މެޗް ފެށިގެން ދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމަށް އިޙްތިރާމް އަދާ ކުރުމުގެ ގޮތުން ހުރިހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވަޑައިގަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ތި ދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ކޮބާ އާރްއާރްސީގެ ސަޕޯޓަރު؟ މިވަގުތުކޮޅު އަޅުގަނޑު މި ހާއްސަކޮށްލަނީ އާރްއާރްސީގެ ކެޕްޓަންގެ އެންމެ ފަހުގެ ބަސް. އާދެ، އާރްއާރްސީގެ މިރޭ ކެޕްޓަނަކަށް މީނީ ޖާޒީ ނަމްބަރު 26 މުހައްމަދު ލުފްޝާން. ކުޑަކުޑަ ބަހެއް އެބަޖެހޭ ސަޕޯޓަރުން އިއްވާލަދޭން. މޮޅުވާނެ ވާހަކަ ސަޕޯޓަރުން ތިވަރަށް ސަޕޯޓް ކުރަންޏާމު އިންޝާﷲ މޮޅުވެގެން ފައިނަލް. ކޮބާ މޯލްޑިވިއަންގެ ސަޕޯޓަރު؟ މިހާރު މި އިއްވާލަނީ ކެޕްޓަންގެ އެންމެ ފަހުގެ ބަސް، ކެޕްޓަންގެ އެންމެ ފަހު ހަފާފް. ކުޅިވަރުގެ ރޫހާ އެގޮތަށް ކުގަ ޓީމަށް ސަޕޯޓް ކޮށްދޭނެ. ސާބަހޭ ކެޕްޓަން. އާދެ، މިރޭ މެޗްގެ ފަސްޓް ރެފްރީ މުހައްމަދު އަމީން، ސެކަންޑް ރެފްރީ އަހުމަދު ހަސަން، ތާޑް ރެފްރީ އިބްރާހިމް ނިޝާދް، އަދި ފޯތް ރައީފް ރައޫފް. ޓައިމް ކީޕަރެއް ގޮތުގަ މަސައްކަތް ކުރާނެ އަހުމަދު ރަމީޒް. މެޗް ކޮމިޝަނަރަކީ ޝިފާން އަބްދުއް ރަހީމް. އާދެ، މިވަގުތުކޮޅު މި ހާއްސަކޮށްލަނީ އާރްއާރްސީގެ ފުރަތަމަ ފަސް ކުޅުންތެރިން މި އިއުލާންކޮށްލަނީ. ޖާޒީ ނަމްބަރު 3 މުހްސިން. ޖާޒީ ނަމްބަރު 5 އަލީ ޝާމިސް. ޖާޒީ ނަމްބަރު 8 އިބްރާހިމް އަސްފާދް. ޖާޒީ ނަމްބަރު 17 އާދަމް ނާސިރު. ޖާޒީ ނަމްބަރު 26 މުހައްމަދު ލުފްޝާން، ޓީމްގެ ކެޕްޓަން. އާދެ، އަޅުގަނޑު މި އިއުލާން ކޮށްލަނީ މޯލްޑިވިއަންގެ ފުރަތަމަ ފަށާ ކުޅުންތެރިން. ޖާޒީ ނަމްބަރު 6 ހަފާފް ސިދްގީ. ޖާޒީ ނަމްބަރު 7 އިބްރާހިމް ނަދާދް. ޖާޒީ ނަމްބަރު 14 ހުސެން މައިޝާން. ޖާޒީ ނަމްބަރު 25 އަބްދުއްސަދާދް އާދަމް. ޖާޒީ ނަމްބަރު 63 އިސްމާއިލް އަޙްމަދު. އައްސަލާމު ޢަލައިކުމް. ކްލަބް މޯލްޑިވްސް ކަޕް 2025ގެ ސެމީ ފައިނަލްގަ މިރޭ އާރްއާރްސީ އަދި މޯލްޑިވިއަން ބައްދަލުކުރާ ފުރަތަމަ މެޗަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އާރްއާރްސީ މޯލްޑިވިއަން ބައްދަލުކުރާ މެޗަށް ބަލާލާއިރު، އަދި މި ދެ ޓީމު މި ހިސާބަށް ދަތުރުކޮށްފަ މިވަނީ އަދި ހަމަ ފުދޭވަރަކަށް ވަރުގަދަ ފައިޓްތަކެއް އިދިކޮޅު ޓީމްތަކަށް ދީފަ. އަދި ހަމަ އެކަމު ފާހަގަކޮށްލަންޖެހޭ އާރްއާރްސީ މި ހިސާބަށް ދަތުރުކޮށްފައިވާ ގޮތް ބަލާލާއިރުގަ، އާރްއާރްސީ ގްރޫޕް ސްޓޭޖުގަ ކުޅުނު ތިން މެޗުން ވެސް މޮޅުވެ، އެއަށްފަހު ރައުންޑް އޮފް 16ގަ ބީއެމްއެލްއާ ވާދަކޮށް 6-2ން މޮޅުވެ، އެއަށްފަހު ކުއާޓާ ފައިނަލްގަ އެމްއޭސީއެލް ބަލިކޮށް ސެމީ ފައިނަލް ދަތުރުކޮށްފަ މިވަނީ. ހަމަ އެއާއެކު މޯލްޑިވިއަންއަށް ބަލާލާއިރު، މޯލްޑިވިއަން ގްރޫޕް ސްޓޭޖުގަ ކުޅުނު ދެ މެޗުން މޮޅުވެ، އެއަށްފަހު ރައުންޑް އޮފް 16ގަ ދިރާގު ބަލިކޮށް، ކުއާޓާ ފައިނަލްގަ ސްޓެލްކޯ ބަލިކޮށް ސެމީ ފައިނަލް ދަތުރުކޮށްފަ މިވަނީ. އަދި މިރޭގެ ލައިނަޕަށް ބަލާލާއިރުގަ އާރްއާރްސީގެ ފުރަތަމަ ފަހަރަށް ފަސް ކުޅުންތެރިން ތެރޭގަ މި ހިމެނެނީ މޮހްސެން، ޝާމިސް އަދި އަސްވާދް، އޭގެ އިތުރުން ނާސިހު އަދި ގޯލްކީޕަރ ލުފްޝާން. ހަމަ އެ މޯލްޑިވިއަންއަށް ބަލާލާއިރުގަ މޯލްޑިވިއަންގެ ހައްފާފް، ނަދާދު އަދި މައިޝަން، އަބްދުއްސަދާދް އާދަމް އަދި އޭގެ އިތުރުން އިސްމާއިލް އަޙްމަދު. އަދި މިރޭގެ ރެފްރީންނަށް ބަލާލާއިރުގަ ފަސްޓް ރެފްރީ އަމީން އަދި ސެކަންޑް ރެފްރީ އަޙްމަދު ޙަސަން، ތާޑް ރެފްރީ ނިއުޝާދް އަދި އޭގެ އިތުރުން މެޗް ކޮމިޝަނަރގެ ގޮތުގަ ޝިފާން މަސައްކަތް މި ކުރަނީ. އަދި ކުޅުން ފަށައިގެން މިހާރު ކުރިއަށް މިދަނީ. ކުޅުމުގެ ތެރެއިން އާރްއާރްސީ އަސްވަދް ބޯޅަ ހިފައި މަޑުމަޑުން ހާފް ކައިރިމަތިން ނާސިހު، މޮހްސެން. މޮހްސެން ބަލާލާ އަސްވަދަށް. އަސްވަދް ޖައްސާލި ބޯޅަ. މޮހްސެން ކޮންޓްރޯލް ކޮށްލާ ނާސިހު، ނާސިހު ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ އެ ޓީމު އެއްވެސް ކުޅުންތެރިއެއް ނެތް ބޯޅަ ލިބޭ ހިސާބުގަ. އަދި ހަމަ ކުރިން ފާހަގަކޮށްލިހެން އާރްއާރްސީ ސެމީ ފައިނަލް ދަތުރުކޮށްފަ މިވަނީ ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން. އަދި ހަމަ ފާހަގަކޮށްލަންޖެހޭ ކިންގްސް ކަޕްގެ ޗެމްޕިއަން ޓީމް އާރްއާރްސީއަކީ. ހަމަ އެއާއެކު މޯލްޑިވިއަންއަށް ބަލާއިރުގަ މިފަހަރު ކްލަބް މޯލްޑިވްސް ކަޕްގަ ހަމަ ތަފާތު ދައްކަމުން އަންނަ ޓީމެއް ގޮތުގަ މޯލްޑިވިއަން ފާހަގަކޮށްލަންޖެހޭ. ކުޅުމުގެ ތެރެއިން އައްސަދު ގެ ޖައްސާލި ބޯޅަ މޯލްޑިވިއަންގެ ހާފްގެ ފަހަތުން ބޭރަށް ގޮއްސަ މިވަނީ. ކުޅުމުގެ ތެރެއިން ކީޕަރު އެއްލި ބޯޅަ އާރްއާރްސީގެ ހާފްގެ ފަހަތުން ބޭރަށް މިދިޔައީ. އަދި މިރޭގެ މި މެޗް ބަލާލުމަށްޓަކާ ހަމަ ފުދޭވަރަކަށް ގިނަ ސަޕޯޓަރުން އައިސް ތިބިކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި ހަމަ ކުރިން ވެސް ފާހަގަކޮށްލަން، ކޮންމެ ރެއަކު ވެސް ކްލަބް މޯލްޑިވްސް ކަޕްގެ މެޗް ކުޅެވޭ ކޮންމެ ރެއަކު ވެސް އަދި ސަޕޯޓަރުންގެ ފަރާތުން ލިބޭ ތަރުހީބު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ އޭގެ އިތުރުން މެޗު ފެށުމުގެ ކުރިން ދެ ޓީމުގެ ކޯޗުން ފާހަގަކޮށްލި ފަދައިން ސަޕޯޓަރުންގެ ދައުރު ވަރަށް ބޮޑު. އެހެންކަމުން މިރޭގެ މި މެޗު ކާމިޔާބު ކުރުމުގަ ވަރަށް މުހިއްމު ދައުރެއް ސަޕޯޓަރުން އަދާ ކުރާނެ. ކުޅުމުގެ ތެރެއިން މޮހްސިން. އާރްއާރްސީގެ ބިދޭސީ ކުޅުންތެރިޔާ މޮހްސިން ބޯޅަ ހިފައިގެން މޯލްޑިވިއަންގެ ހާފްގެ އަރިމަތި. ހަފާފް މަސައްކަތް މި ކުރަނީ. އަދިވެސް މޮހްސިން، މޮހްސިން ކައިރީގަ ހަފާފް. އަދިވެސް މޮހްސިން ނައްޓާ ދާ މަސައްކަތް ކުރި ބޯޅަ އެތަނުން ހަފާފް ބޯޅަ ހޯދާ ޖައްސާލި. އަދިވެސް މޮހްސިން ބޯޅަ މި ހޯދީ. ނާސިހް، މޯލްޑިވިއަންގެ ހާފްގެ އަރިމަތި. އަދިވެސް ނާސިހް. ބަލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް ކުރިމަތިން ހުރަސްވެގެން ބޭރަށް މިދިޔައީ. އެތަނުން ޝާމިސް ބޯޅަ މަސައްކަތް ކުރި. އެހެންނަމަވެސް ޝާމިސް ތަންކޮޅެއް ބޮޑަށް އެތެރެއަށް ވަދެ ހުރެވުނީ. އަދި ޝާމިސް އަބްދުއް ސަދާދާ ދެ ކުޅުންތެރިން ވެއްޓުނީ. އެތަނުން ސަދާދާ ކޮންމެސް ވަރަކަށް އަނިޔާވެފަ މިވަނީ. ކުޅުން ފަށައިގެން މޯލްޑިވިއަން ހާފްގެ ގޯލް ކުރިމަތިން ކީޕަރު އެއްލި ބޯޅަ އެތަނުން ޖާޒީ ނަމްބަރު 63 ބޮލުން ޖައްސާލި ބޯޅަ އަސްވަދު ގައިގަ ޖައްސާ ކޯނަރަކަށް ބޭރުކޮށްލީ މި. އިސްމާއިލް. މޯލްޑިވިއަން ލިބިފައިވާ ކޯނަރ ނަގަނީ އިސްމާއިލް. އިސްމާއިލް ޖައްސާލި ބޯޅަ ޖާޒީ ނަމްބަރު 14 ގޯލް ކުރިމަތިން ހުރަސްކޮށްދިން ބޯޅަ އާދެ އަރިމަތިން ބޭރަށް މިދިޔައީ. އާދެ މައިޝާން ފޮނުވާލި ބޯޅަ. އާދެ މިރޭގެ މި މެޗަކީ ފޯރި ގަދަ ބަލާ ހިތްވާ ފަދަ މެޗަކަށް ވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަދި ދެ ޓީމަކީ ވެސް ހަމަ މި މުބާރާތުގަ ފާހަގަކޮށްލެވޭ ވަރުގަދަ ދެ ޓީމް. ކުޅުމުގެ ތެރޭ ނާސިހު ބަލާ ޖައްސާލި ބޯޅަ، އަސްވާދު ކޮންޓްރޯލް ކޮށް ޖައްސާލި ބޯޅަ އެތަނުން އިސްމާއިލް ބޯޅަ ބޭރުކޮށްލި. އާރްއާރްސީއަށް ލިބިފައިވާ އެއްލުން މޯލްޑިވިއަންގެ ހާފްގެ އަރިމަތިން ކަނާތް ފަރާތުން ކުރިއަށް ފޮނުވާނެ އަސްވާދު. އަސްވާދު ޖައްސާލި ބޯޅަ މޮހްސިން ކޮންޓްރޯލް ކޮށްލާ، އަދިވެސް މޮހްސިން ކައިރީގަ މޯލްޑިވިއަން ދެ ކުޅުންތެރިން މަސައްކަތް ކުރި ތަނުން ބޯޅަ ބޭރުކުރުން ކީޕަރު ބޯޅަ ދިފާއުކޮށް އަތަށް މި ނެގީ. ކުޅުމުގެ ތެރެއިން ނަދާދް ބަލާ މަތިމަތިން ވައްޓާލި ބޯޅަ އެތަނުން އިސްމާއިލް ހުސް. އަދި މައިޝާން ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި، މައިޝާން ނުލިބި ބޯޅަ ބޭރަށް މިދިޔައީ. އާރްއާރްސީ ކުޅުން ފަށައިގެން ޓީމް ހާފް ތެރެއިން އަސްވަދު ބޯޅަ ހިފައި މަޑުމަޑުން ކުރިއަށް ޖެހިލާ. އަރިމަތިން ޝާމިސް. އަސްވާދު ބަލާ މެދުން ޖައްސާލި ބޯޅަ އެތަނުން މޮހްސިނަށް ލިބުމުގެ ކުރިން ޝައްފާފް ބޯޅަ ދިފާއުކޮށްލި. އާދެ، އާރްއާރްސީ ނާސިހު ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން އާރްއާރްސީން އެމީހުންގެ ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކުރީ. އާދެ، ކްލަބް މޯލްޑިވްސް ކަޕް 2025ގެ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުގެ އާރްއާރްސީން އެމީހުންގެ ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކުރީ. އާދެ، ވަރަށް ރީއްޗަށް ބަލާ ތިރިތިރިން ފޮނުވާލި ބޯޅަ ގޯލްގެ ތިރީ ކަނަށް އަމާޒުކޮށްގެން. އަދި ގާތްގަނޑަކަށް ފުރަތަމަ ހާފްގެ 4 ވަރަކަށް މިނެޓު ކުޅެވިފަ މިވަނީ. އަދި މިރޭގެ އާރްއާރްސީ އަދި މޯލްޑިވިއަން ބައްދަލުކުރާ މެޗުގެ ކޮމެންޓްރީގަ އަޅުގަނޑާއެކު އައްޒާމް ބައިވެރިވާނެ. އައްޒާމް، ކޮބާތޯ މިހާރު ގާތްގަނޑަކަށް މެޗު ފެށިގެން 4 ވަރަކަށް މިނެޓް މިވަނީ ކުޅެފަ، އާރްއާރްސީ މިވަނީ ލަނޑެއް ޖަހާފަ. ވަރަށް ބޮޑަށް ފަށައިގެން އެބަ ފެނޭ އާރްއާރްސީން ގޭމު ތެރެއަށް. އަދި މޯލްޑިވިއަނުން ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން އެމީހުންގެ ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކުރީ. އައްޒާމް ހަމަ ގާތްގަނޑަކަށް ކައިރި ކައިރީގަ ލަނޑު މިވަނީ ޖަހާފަ. ވަރަށް ބޮޑަށް މި ފެނުނީ އާރްއާރްސީން ލީޑު ނެގުމަށްފަހު ހަމަޖެހިލި ތަން. ހަމަ ރަނގަޅު ޕޮޒިޝަންގަ މީހުން ތިބި. އެހެންނަމަވެސް އެ އިންނަންޖެހޭ ވާހަކަ ދެއްކުމުގެ ބަޔާ އެއް ކުޅުންތެރިޔާ އަނެއް ކުޅުންތެރިޔާ ތިބި ހިސާބު ރަނގަޅަށް ބަލާނުލެވުމުގެ ފައިދާ މޯލްޑިވިއަނުން ވަރަށް ރަނގަޅަށް ނަގާފަ. ދެން މިރޭ ފަށައިގެން މޯލްޑިވިއަނުން ފެށި ކުޅުންތެރިންނަށް ބަލާ ކުރިން މެޗުގަ ދެ ގޯލް ކާމިޔާބު ކުރި އިސްމާލް ފަށަން ބޭނުންކޮށްފައިވުމަކީ ވަރަށް ބޮޑަށް އޭނާގެ ކުޅުމަށް އިތުބާރު ލިބޭ ބަދަލެއް. އެކަމު އާރްއާރްސީ ވެސް ކުރިން މެޗުގަ މޮހޮސެން ބޭނުމެއް ނުކުރޭ. ނަމަވެސް މި މެޗުގަ ތަންކޮޅެއް ބޮޑަށް މޮހޮސެންގެ ތަޖުރިބާ ހުރިހާ ކަމަކަށް ބަލައިގެން އެއްކޮށް ފަށާ މިއިނީ. މެޗު ފަށައިގެން 5 ވަރަކަށް މިނިޓް ދިޔައިރު ދެ ޓީމުން ވެސް ރިސްކު ނަގައިގެން ފުރަތަމަ ގޯލް ޖެހޭތޯ މަސައްކަތްކުރި. އާރްއާރްސީން ގޯލެއް ޖަހައިފި. އެހެންނަމަވެސް މޯލްޑިވިއަންއިން މާގިނައިރު އެހެން ބާއްވަން ފުރުސަތު ނުދީ ނަތީޖާ ހަމަހަމަކޮށްފަ މިވަނީ. އަދި މިއާ ހިސާބުން އާރްއާރްސީއަށް މިވަނީ މޯލްޑިވިއަންގެ ހާފްގެ ޕެނަލްޓީ އޭރިއާ ބޭރުން ޖެހުމެއް ލިބިފަ. އަދި މީގެ ކުރީގެ ކުއާޓާ ފައިނަލް މެޗުގައި އާރްއާރްސީން އެމީހުންނަށް ލިބުނު ސެޓް ޕީސްއެއްގަ އެމީހުންގެ ފުރަތަމަ ލަނޑު ވަނީ ކާމިޔާބު ކޮށްފަ. އަދި އަފްލާޒް ފޮނުވާލި ބޯޅަ. އެކަމުން ސެޓް ޕީސްތަކުގަ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ޓެކްނިކްސް ބޭނުންކުރާ ޓީމެއް ގޮތުގަ އާރްއާރްސީ ފާހަގަކުރެވޭ. އާރްއާރްސީ ލިފާ ޖެހުން ކުރިއަށް ފޮނުވާ، އަސްވާދު ކުރިއަށް ފޮނުވާލާ އިރުގަ އާރްއާރްސީގެ ތިން ކުޅުންތެރިން ޕެނަލްޓީ އޭރިއާ ތެރޭގަ. އަސްވާދު ބަލާ ޖައްސާލި ބޯޅަ، އަދި މޮހޮސެން ފޮނުވާލި ބޯޅަ ބްލޮކް ވެގެން ބޭރަށް މި. އަސްވާދު، މޮހޮސެން، ޝާމިސް. އަނެއްކާ އަސްވާދު ބޯޅަ ހިފައިގެން ފަހަތު މޮހޮސެން. އަދި އައްޒާމް ކުރިން ފާހަގަކޮށްލި އާރްއާރްސީގެ ކުރީ މެޗުތަކުގަ ފުރަތަމަ ފަހަރާ ފަސް ކުޅުންތެރިން ތެރޭގަ މޮހޮސެން ނުހިމެނޭ. އެހެންނަމަވެސް މިރޭގެ މެޗުގަ މޮހޮސެންގެ ބޭނުން ފުދޭވަރަކަށް ރަނގަޅަށް ހިފަމުންދާކަން މި ފާހަގަކުރެވެނީ. ކުޅުމުގެ ތެރެއިން އަފާފް. އަދި އަފާފް ނައްޓާ ދާ މަސައްކަތް ކުރި ބޯޅަ އެތަން ނާސިހު ދިފާއުކޮށް ދެވަނަ ފަހަރަށް އިސްމާއިލް ފޮނުވާލި ބޯޅަ ކީޕަރު ލުފްޝާންގެ ރަނގަޅު ސޭވެއް. މޯލްޑިވިއަން ލިފާ ކޯނަރ. އަފާފް. އަފާފް ނަގާދިން ކޯނަރ ގޯލް ކުރިމަތިން ހުރަސްވެގެން ބޭރަށް މިދިޔައީ. އައްޒާމް ހަމަ ގިނަ މެޗްތަކުގަ ފާހަގަކޮށްލަންޖެހޭ ލުފްޝާންގެ އާދެ ތަޖުރިބާ އާދެ ހުނަރު. މި ކުރިންވެސް ހަމަ އާރްއާރްސީން މި މުބާރާތުގަ ވާދަކުރިއިރު ހަމަ ގިނަ ޕްރެޝާ މެޗްތަކުގަ ކުޅެފަވާ ކުޅުންތެރިއެއް ލުފްޝާނަކީ. ފަހުން ފަހުން އައިސް ހަމަ ފުޓްސަލް މުބާރާތްތަކުގަ ގިނަ މުބާރާތްތަކުގަ ކުޅެ އެކްސްޕީރިއެންސާ ހުރިހާ ކަމެއް ކުޅުމުގެ ވައްޓަފާޅިއާ ހުރިހާ ކަމެއް ހެން ރަނގަޅުކޮށް، ގޭމު ދަސްކޮށް ވަރަށް ބޮޑަށް އިމްޕްރޫވް ކޮށްފަވާ ކުޅުންތެރިއެއް ގޮތުގަ އެ އިތުބާރު ކަންނޭ ހަގީގަތުގަ ކެޕްޓަން ބޭންޑު އަޅައިގެން ކުޅެން ފުރުސަތު ފަހިކޮށްދީފަ އޮތުމަކީ. މި ފަހަރުގެ މުބާރާތުގަ އާރްއާރްސީން ކުޅުނު އެއް މެޗު ފިޔަވާ ހުރިހާ މެޗެއްކާ ގޮތަކަށް ހަމަ ފަށާ ކުޅުންތެރިން ގޮތުގަ ލުފްޝާން ހިމެނިފައި. އާރްއާރްސީ ހުރިހާ މެޗަކުން މޮޅުވެ މި ހިސާބަށް އައުމުގެ ފަހަތުގަ ހަމަ ލުފްޝާންގެ ދައުރު ވަރަށް ބޮޑޭ ފާހަގަކުރަން ޖެހެނީ. ކިންގްސް ކަޕުން ފެށިގެން ކްލަބް މޯލްޑިވްސް ކަޕާ ހަމަޔަށް ހަމަ އެންމެ ރަނގަޅު އެއް ފޯމެއްގަ ކުރިއަށްދާ އެއް ކުޅުންތެރިން ތެރޭގަ އާރްއާރްސީން ލުފްޝާންގެ ނަން ފާހަގަކުރަން ޖެހޭ. އަދި މި ހިސާބު މޯލްޑިވިއަން ލިފާ، މާފުކުރައްވާ، އާރްއާރްސީ ލިފާ ޖެހުން މޯލްޑިވިއަން ހާފްގެ އަރިމަތިން ކުރިއަށް ފޮނުވައިން އަސްވާދު. އަސްވާދު ބަލާ ޖައްސާ އެ ބޯޅަ ޝާމިސް. ޝާމިސް ކައިރީގަ. ދެން މޮހްސިން ބޯޅަ ހޯދާ އަނެއްކާވެސް ފަހަތު އެ ޓީމް ހާފް ތެރެއިން ޝާމިސް، އަސްވާދު. އަސްވާދު ބަލާ އަރިމަތިން ނާސިހު. ނާސިހު މޮހްސިނަށް، ޝާމިސް މޮހްސިނަށް ޖައްސާ އެ ބޯޅަ މޮހްސިން ކައިރީގަ މޯލްޑިވިއަންގެ ދެ ކުޅުންތެރިން އާދެ. އެތަނުން މޯލްޑިވިއަން ކުޅުންތެރި އަތުން ބޯޅަ ބޭރަށް މިވަނީ. މޮހްސިން ބަލާ ޖައްސާ އެ ބޯޅަ އަސްވާދު ކޮންޓްރޯލް ކޮށްލާ ޝާމިސް. ކުޅުމުގެ ތެރެއިން މޯލްޑިވިއަން ކުޅުންތެރިން ޖޯޒީ ނަމްބަރު 14 މައިޝާން ބަލާ ޖައްސާ އެ ބޯޅަ އެތަނުން ޖޯޒީ ނަމްބަރު 7 ނަދާދު ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރެ އަރިމަތިން ބޭރަށް މިދިޔައީ. އަޒާން ފާހަގަކޮށްލަންޖެހޭ އާދެ، ގިނަ ބަޔަކު ތެރޭގަ އާދެ މޯލްޑިވިއަން ފާހަގަކުރެވެނީ ސަޕްރައިޒިން ޓީމެއްގެ ގޮތުގަ އާދެ މުބާރާތުގެ މި ހިސާބަށް އައިރު. މޯލްޑިވިއަން މި ހިސާބަށް ދަތުރުކުރިއިރު އެންމެ މެޗަކުން ބަލިވެފަ މީނީ. ދެން އެ މެޗަށް އައިރު އެ ޓީމަށް ނެކްސްޓް ރައުންޑް ކަށަވަރުވެފަ އޮތުމާއެކު މާބޮޑަށް ގުރޫޕްގެ އެއްވަނައަށް ހަގީގަތުގަ އެ މެޗު ޑިޕެންޑުވި. އެހެންނަމަވެސް އެއްވަނަ ނުލިބުނު ކަމުގަ ވިޔަސް އެ ޓީމު މި ހިސާބަށް އައި ގޮތަށް ބަލާއިރު ވަރަށް ރަނގަޅު ފޯމެއްގަ މިއޮތީ. މޯލްޑިވިއަން ސެމީ ފައިނަލްގަ މިއޮތް ހަތަރު ޓީމަށް ބަލާއިރު ބިދޭސީ ކުޅުންތެރިއެއް ނެތް ހަމައެކަނި ޓީމު މޯލްޑިވިއަންއެކޭ. އެހެންނަމަވެސް އޭގެ މާބޮޑު އެފެކްޓެއް އެ ޓީމުގެ ކުޅުމުން ނުފެންނަ ގޮތަށް ބައްޓަންކޮށްފަ މިއޮތީ. ޓީމުގެ ތައްޔާރީތަކާ ހުރިހާ ގޮތަކަށް ބަލާއިރު ބެންޗުން އެވްރެޖްކޮށް މި ބޭނުންކުރަނީ ތިން ކުޅުންތެރިން ވަރު. އެ ތިން ކުޅުންތެރިން ވެސް އަރާ ހަމަ ޓީމަށް އެދޭންޖެހޭ ހަމަ އިންޕުޓު ބަރާބަރަށް ދޭ. ދެން އާރްއާރްސީގެ ސްޓައިލަށް ބަލާއިރު މިފަހަރުގެ މުބާރާތުގަ އާރްއާރްސީން ފަށައިގެން ތަންކޮޅެއް ބޮޑަށް ފޯމޭޝަނަކަށް އޯގަނައިޒްކޮށް ކުޅޭ ކުޅުންތެރިންތަކެއް ލުމަށްފަހު ދެން މެޗުގެ ޓެމްޕޯ ހިއްލާލަން އެ ޓީމު ގޯލެއް ޖަހަން ބޭނުންވީމަ އެއްފަހަރަކާ ގޮތަކަށް އަފްލާޒް އަދި ޝަނާން ބޭނުންކުރޭ. އޭގެ ތެރެއިން އަފްލާޒް ފުރަތަމަ އަރުވާފަ މިވަނީ. އިރުކޮޅެއް ތެރޭ ޝަނާންވެސް ފެނުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް ބޮޑުވާނެ އާރްއާރްސީން ގޯލަކަށް އިންޕުޓު ބޭނުންވާ ހިސާބުން. ކުޅުމުގެ ތެރެއިން މޯޑޭ ކުޅުންތެރި ބޯޅަ ހިފައި ކުރިއަށް ޖެހިލާ. އަޒްދާން ޖައްސާލި ބޯޅަ އަފްލާޒް ގައިގަ ޖެހިފަ އަރިމަތިން ބޭރަށް މިދިޔައީ. ކުޅުމުގެ ތެރެއިން ޖޯސިފް ސާލިހް ފޮނުވާލި ބޯޅަ ކީޕަރު ދިފާއުކޮށް ދެވަނަ ފަހަރުވެސް މޯލްޑިވިއަންގެ އަޒްދާނަށް ލިބުނު. އެހެންނަމަވެސް ކޮންޓްރޯލް ކޮށްލި ބޯޅަ މުހައްސިނަށް މި ލިބުނީ. އަދި ދެ ޓީމު ވެސް ހަމަ ރަނގަޅު ހަމަލާތަކެއް އުފެއްދޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. އަދި މި ހިސާބު މޯލްޑިވިއަންގެ، މާފުކުރާ، އާރްއާރްސީގެ ޣައްސާން ކުޅެން ނިކުމެފަ މިވަނީ. ކުޅުމުގެ ތެރެއިން އަފްލާޒް ޖައްސާލި ބޯޅަ އެތެރެ މޯޑޭ ކުޅުންތެރި ހޯދި ޖައްސާލި ބޯޅަ އާދެ ބޭރަށް މިދިޔައީ. ވަރަށް ބޮޑަށް ފާހަގަކުރަން ޖެހޭ މިރޭގެ މެޗުގަ އާރްއާރްސީގެ މޫވްމަންޓަށް ބަލާއިރު އެންމެ ފަހަތުން އަސްވަދު ކުޅެމުން ދިޔަ ކަމުގަ ވިޔަސް އޮޕޮޒިޝަން ހާފް ތެރެއިން ލޫސް ބޯލެއް ލިބިއްޖިއްޔާ ސްޕޭސް ތެރެއަށް ގޮސް ވީހާވެސް އަވަހަށް ޕްރެސްކޮށްލާފަ ގޯލަށް ޝޮޓެއް ޖަހަން ލިބިއްޖިއްޔާ އެ ފުރުސަތުގެ ބޭނުން ހިފާތަން. އާރްއާރްސީ މެޗު ކުރިއަށް ދާއިރު އަބަދުވެސް އެ ޓީމުގެ އެޓޭކަށް ދާ ކުޅުންތެރިންގެ ނިސްބަތް އިތުރުކޮށްލުމަކީ މިފަހަރުގެ މުބާރާތުގަ އެ ޓީމުގެ ގޯލް ސްކޯރިން އެންމެ ރަނގަޅު ސަބަބު. އޭގެ ފައިދާ ވަރަށް ބޮޑަށް ނަގަން މަސައްކަތް ކުރާތަން މި ފެންނަނީ. ކުޅުމުގެ ތެރެއިން އަސްވަދު ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ އާދެ މުހައްސިން އެތަނުން ހުސްވެގެން ހުރެ އެހެންނަމަވެސް ޖައްސާލި ބޯޅަ މާ ރަނގަޅަށް ފޮނުވާލެވިގެން ނުވި. އާދެ ހަމަ އައްޒާމް ދެންމެ ފާހަގަކުރިހެން އާދެ އަސްވަދުގެ ދައުރު ވަރަށްވެސް ބޮޑު މިރޭގެ މި މެޗުގަ. އާދެ ރަނގަޅު ތަނަށް ބޯޅަ ޕްލޭސް ކޮށްލާތަން މި ފެންނަނީ. ކުޅުމުގެ ތެރެއިން މޮސެން. އަދި މޮސެން ބަލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ކީޕަރު ދިފާއުކޮށް، ކީޕަރު ޖައްސާލި ބޯޅަ. ޔަޒްދާން. އަދި އެތަނުން ޔަޒްދާން ބޯޅަ ހިފައިގެން ދާ މަސައްކަތް ކުރި ބޯޅަ އެތަނުން އާރްއާރްސީ ކުޅުންތެރި ބޯޅަ ހޯދާ އަސްވަދު. އަދި އަސްވަދު. އަދި މާ އެދެވޭ ގޮތަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. ޖާޒީ ނަމްބަރު 14 މައިޝާން. ނަދާދް. ނަދާދް ޖައްސާލި ބޯޅަ އެތަނުން ހަފާފަ ޖައްސާ އެހެންނަމަވެސް އާރްއާރްސީ ކުޅުންތެރި އަތުން ބޯޅަ ބޭރަށް މިވަނީ. މޯޑެން ލިފަވާ ޖެހުން ހަފާފް ޖައްސާލި ބޯޅަ. އަޒްދާން ފޮނުވާލަން މަސައްކަތް ކުރި އެތަނުން. އަފްލާޒް. އަފްލާޒް ޔަޒްދާނަށް ދެ ކުޅުންތެރިން އާދެ. ހަފާފް ފޮނުވާލި ބޯޅަ އެތަނުން. މޮހްސެން ދިފާއުކޮށް ދެވަނަ ފަހަރަށް ހަފާފް ފޮނުވާލި. އަފްލާޒް މި ބޯޅަ މި ހޯދީ. އަދި އަފްލާޒް ކުޅުންތެރިކަން ބީޓް ކޮށްލާ އަދި އަފްލާޒް. އަފްލާޒް ބޯޅަ ހިފައިގެން ކުރިއަށް ދިޔައިރު އެ ޓީމް ކުޅުންތެރިއެއް ނެތުމާއެކު އަނެއްކާ އެނބުރިލާ ފަހަތަށް ހާފް ތެރެއަށް މި ޖެހިލީ. ޣައްސާން. މޮހްސެން. އަދިވެސް މޮހްސެން. މޮހްސެން ކައިރީގަ ހަފާފް މަސައްކަތް މި ކުރަނީ. މޮހްސެން ބަލާ ޖައްސާލި ބޯޅަ. މައިޝާން ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި އެހެންނަމަވެސް އެތަނުން އަސްވަދު ބޯޅަ ބޭރުވާން ހުރަސް މިއެޅީ. ކުޅުން ފަށައިގެން ލުފްޝާން. އަސްވަދު. ނަދާދް. އަފްލާޒް. ނަދާދް ކައިރި ބީޓް ކޮށްލާ ދާ މަސައްކަތް ކުރި އާދެ އެތަނުން. ނަދާދް މިވަނީ އަފްލާޒަށް ފައުލް ކޮށްފަ. އަދި ފައުލް ރޭޓަށް ބަލާކަމަށް ވަންޏާ އާދެ މޯލްޑިވިއަން މިވަނީ ދެ ފައުލް. އާރްއާރްސީން އެއް ފައުލް. އަދި މެޗުގެ ގާތްގަނޑަކަށް ބާކީ 10 މިނެޓުގެ ކުޅުން ކުރިއަށް މިއޮތީ. އަފްލާޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ އާދެ ކީޕަރުގެ ރަނގަޅު ސޭވެއް. މިފަހަރުގެ މުބާރާތުގަ މޯލްޑިވިއަން ހަމަ އެވްރެޖުކޮށް އެ ޓީމުގެ ދެ ކީޕަރުން ވެސް ބޭނުންކޮށްފަ މި ނަމަވެސް ނޮކައުޓާ ހަމަޔަށް އައި ހިސާބުން ފެށިގެން އަބްދުއް ސަދާދުގެ ބޭނުން ވަރަށް ބޮޑަށް އެބަ ކުރޭ. އޭގެ އެންމެ ބޮޑު ސަބަބެއް ގޮތުގަ ބެލެވެނީ ޝޮޓް ސްޓޮޕިންއަށް ބަލާއިރު މުބާރާތުގަ ހަމަ ގިނަ ފެނުނު ގިނަ ކީޕަރުންގެ ތެރެއިން ހަމަ ލޯންގް ރޭންޖް އެޓެމްޕްޓްސް ނޫނިއްޔާ ކައިރިން ޖަހާ އެއްޗީގެ ރިއެކްޝަން ސޭވް އެންމެ ރަނގަޅު އެއް ކީޕަރަކަށް ފެނުނު ކީޕަރު އެހެންކަމުމާއެކު މި މެޗުގަ އޭނާގެ ރޯލު ވަރަށް ބޮޑަށް ބޮޑުވެގެން ދާނެ އާރްއާރްސީ ކަހަލަ އެޓޭކިން ޓީމަކާ ކުޅޭއިރު. އާދެ، އަފްލާސް ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު އަބްދުއް ސަދާ ދިފާއުކޮށް ދެވަނަ ފަހަރަށް ލިބުނު ބޯޅަ އެތަނުން ބޭރުވެފަ މިވަނީ. އާދެ، މިއާއެކު މިވަނީ ޓައިމް އައުޓެއް ނަގާފަ. އަދި އައްޒާމް، ގާތްގަނޑަކަށް މެޗުގެ މިހާ ހިސާބަށް ދެ ޓީމު ކުޅުމަށް ބަލާއިރު ކޮންކަމެއްތޯ ފާހަގަކޮށްލެވެނީ؟ އާރްއާރްސީން ވަރަށް ބޮޑަށް އެޓީމުގެ ގޭމު ރާވާފަ އޮތް ގޮތަށް ބަލާ، ފުރަތަމަ ގޯލް ޖެހުމަށްފަހު ގޭމުގެ ޓެމްޕޯ ވައްޓާލަން އެޓީމު ބޭނުންވާ ގޮތަށް ކޮންޓްރޯލް ނަގަން ކޮންމެވެސް ވަރަކަށް ކުޅެލާފަ ދެން އެޓޭކަށް ދިޔުމުގެ ވިސްނުމުގަ ރޭވިފަ އޮތް ގޮތަށް ފެނުނީ. އެހެންނަމަވެސް އެޓީމު ގޯލު ޖެހުމަށްފަހު މާބޮޑަށް ރިލެކްސް ވެވުނީ. ވަރަށް ބޮޑު މިސްކޮމިއުނިކޭޝަނެއް އަދި ކޯޑިނޭޝަން ވެސް އެންމެ ރަނގަޅަށް އެޅިފައެއް ނޫން އެ ސެޓް ޕީސްގަ ފެނިގެން ދިޔަ. އެހެންކަމުން އޭގެ އެޑްވާންޓޭޖު ނަގައިގެން މޯލްޑިވިއަންއިން ވަރަށް ފަސޭހައިން ނަތީޖާ ހަމަހަމަކޮށްލީ. އާރްއާރްސީއަށް މިފަހަރުގެ މުބާރާތުގަ އެންމެ ބޮޑު ޕްލަސް ޕޮއިންޓަކަށް ލިބޭ ކަމަކީ، އެޓީމުން ފުރަތަމަ ގޯލް ޖަހާތާ މާ ގިނައިރެއް ނުވެ ދެން އެޓީމަށް އިތުރު ގޯލެއް ޖެހި ދެ ގޯލުގެ ލީޑެއް ލިބުމާއެކު ވަރަށް ބޮޑަށް ލިބޭ މެޗުގެ ޓެމްޕޯ ވައްޓާލަން އެޓީމު ބޭނުންވާ ގޮތަށް ކުޅެން. އެހެންނަމަވެސް މި މެޗުގަ މި ފެނިގެންދިޔައީ މޯލްޑިވިއަނުން ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން އޮތީ. ދެން މޯލްޑިވިއަނުން ވަރަށް ބޮޑަށް ރޭވިފަ މިއޮތީ އާރްއާރްސީ ހަމަޖެހިލައިގެން މޯލްޑިވިއަން ހާފް ތެރެއަށް ވަދެ ޕާސިން މޫވްމަންޓް ހެދިޔަ ނުދޭން. ވަރަށް ކުޑަކޮށް ޖާގަ މިދެނީ ހަމަ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ޕްރެސްކޮށްފަ. ދެން މެޗު ދާ ވަރަކަށް މި ފެންނަނީ މޮހްސެން ކޮންޓްރޯލް ކޮށްލާ ބޯޅަ އޭނަ ޕްރެސްކޮށްފަ އޭނާ އަތުން ހޯދޭތޯ. ދެން އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން ހަމަ ޝަނާން އަފްލާސް ދެ ކުޅުންތެރިން އެއްކޮށް ފެނުމުގެ ފުރުސަތު ވަރަށް ބޮޑޭ އަޅުގަނޑު ފާހަގަކުރަނީ. މިހާރު އެ ވަގުތު އައިސް މިއޮތީ ޓައިމް އައުޓަށް ފަހު ފެށިއިރު ޝަނާން އަދި އަފްލާސް އެޓޭކު ލީޑު ކުރަމުން މިދަނީ. އާދެ، އައްޒާމް ފާހަގަކުރޭ އާދެ، މިރޭގެ މި މެޗުގަ އާރްއާރްސީން ޝަނާންގެ ބޭނުން ހިފަމުން މިދަނީ މިހާރު. އަދި ޝަނާން ފާހަގަކޮށްލަން ޖެހެނީ ފުދޭވަރަކަށް ބާރަށް ދުރުން ފޮނުވާލާ ކުޅުންތެރިޔާ. އަދި ބޯޅަ ރަނގަޅަށް ހޯލްޑް ކޮށްލާފަ، އިތުރު ކުޅުންތެރިންނަށް ޗާންސް ކްރިއޭޓް ކޮށްދޭ ކުޅުންތެރިއެއް ގޮތުގަ ޝަނާން ފާހަގަކޮށްލެވޭ. އަދި މި ހިސާބު މޯލްޑިވިއަނަށް ލިބިފައިވާ ޖެހުމެއް އާރްއާރްސީގެ ހާފްގެ އަރިމަތިން ގާތްގަނޑަކަށް މެދަކާ ހިސާބު ކުރިއަށް ފޮނުވާނީ މައިޝާން. މައިޝާން ޖެހުން ކުރިއަށް ފޮނުވާލި ނަދާދާ އަދި އޭގެ އިތުރުން ޔަޒްދާނާ ދެ ކުޅުންތެރިން. ކުރިއަށް ފޮނުވާލި ބޯޅަ އާރްއާރްސީ ކުޅުންތެރިން ގައިގަ ޖެހިފަ ހާފްގެ ކަނާތް ފަރާތު އަރިމަތިން ބޭރަށް މިދިޔައީ. މޯލްޑިވިއަނަށް ލިބިފައިވާ ޖެހުން. އަފާފް. އަފާފް ޖައްސާލި ބޯޅަ. އަދި ދެވަނަ ފަހަރަށް މޯލްޑިވިއަން ކުޅުންތެރިން ހޯދާ. ނަދާދް. ނަދާދް ކުރިއަށް ފޮނުވާލި ބޯޅަ އާދެ، މިފަހަރުވެސް ކީޕަރުގެ ރަނގަޅު ސޭވެއް ފެނިގެން މިދިޔައީ. ފާހަގަކުރަން ޖެހޭ ކަމެއް އަފްލާޒު އަދި ޝަނާނު ކުރިއަށް ލާ ފްރަންޓް ޓޫ ގޮތަށް ޕްރެސްކޮށްގެން ކުޅޭއިރު، ބޯޅައިގެ މޫވްމަންޓް ސްލޯކޮށްފަ ރަނގަޅު ތަނަށް ހިފަހައްޓާފަ ޖަހާ ކުޅުންތެރިޔަކަށް ވަރަށް ބޮޑަށް އެޑްވާންޓޭޖް އޮންނާނެ. އެއީ ވަރަށް އަވަހަށް އަފްލާޒް އަދި ޝަނާން ދެ ކުޅުންތެރިން ބޯޅަ އޮންނަ ކުޅުންތެރިޔާ ގާތްކޮށްލާނެ. އެއް ޓަޗުން ބީޓު ކުރަން ނޫނީ ބީޓުކޮށްފަ ޝޮޓު ޖަހަން ހިފާ ކުޅުންތެރިޔަކަށް އެ ޖާގަ ލިބޭނެ. ދެންމެ ފެނުނީ ނަދާދު އޭގެ ބޭނުން ވަރަށް ރަނގަޅަށް ހިފިތަން. އަދި ކުޅުމުގެ ތެރެއިން ދެންމެ ކީޕަރު ޖައްސާލި ބޯޅަ ޝަނާން ހިފައިގެން ކުރިއަށް ޖައްސާ އޭނަވެސް އެތަނުން އަފާފް ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރާ އަނެއްކާވެސް އެތަނުން ޝަނާން އަފާފް އަތުން ބޯޅަ ހޯދި. ޣައްސާން. އަފްލާޒް. އަފްލާޒް ބަޔާ މެދުތެރެއިން ޝަނާން. ޝަނާން ކޮންޓްރޯލް ކޮށް ޖައްސާލި ބޯޅަ އަދި މާ އެދެވޭ ގޮތަށް ކޮންޓްރޯލް ކޮށް ނުލެވި މިދިޔައީ. އަދި ޝަނާން. އަފްލާޒް. އަސްވަދް. އަސްވަދް ކައިރިން ބޯޅަ ހޯދައިގެން ޔަޒްދާން ފޮނުވާލި ބޯޅަ ގޯލުގެ ހުރަސް ދަނޑީގަ ޖެހިފަ މިއައީ. އާދެ، ރަނގަޅު ފުރުސަތެއް މި ލިބުނީ. ވަރަށް ބޮޑަށް ބަލާ ނުލާ ނެގި ރިސްކެއް އަސްވަދު އަތުން ގެއްލިގެން މިދިޔަ. ޔަޒްދާނު ދެން ނިންމާލަން ޖަހާލެވޭނެ އެންމެ ހެޔޮވަރުކޮށް ބޯޅައިގަ ޖަހާފަ އެހެންނަމަވެސް ގޯލާ އަމާޒު ނުވެ މިދިޔަ ދަނޑިއަށް މިދިޔަ. އަދި ވަރަށް ރީއްޗަށް ބަލާ ޖައްސާލި ބޯޅަ. އަދި ގޯލް ކުރިމަތިން އަސްވަދް. ޣައްސާން ފޮނުވާލި ބޯޅަ މޯލްޑިވިއަން ކުޅުންތެރިން ގައިގަ ޖެހިފަ ދެވަނަ ފަހަރަށް އަފްލާޒަށް މި ލިބުނީ. އަދި އަފްލާޒް. އާދެ، ދެންމެ މޯލްޑިވިއަނުން ހަމަ ލަނޑު ޖަހާނެ ރަނގަޅު ޗާންސެއް ޔަޒްދާނަށް ލިބިގެން ދިޔަ. އަދި ފޮނުވާލި ބޯޅަ ގޯލުގެ ހުރަސް ދަނޑީގަ ޖެހުނީ. އަދި ކުޅުމުގެ ތެރެއިން އަފްލާޒް ފޮނުވާލި ބޯޅަ. އަދި އަފްލާޒް ފޮނުވާލި ބޯޅަ އަރިމަތީ ދަނޑީގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ. އަދި ދެ ޓީމަށް ވެސް އައްޒާމް ހަމަ ކައިރި ކައިރީގަ ރަނގަޅު ފުރުސަތުތަކެއް ލިބިގެން މިދިޔައީ. ވަރަށް ބޮޑަށް އެޓޭކިން ހާފް ގޮސް އާރްއާރްސީ މިފެންނަނީ ބޯޅައިގެ މޫވްމަންޓް އަވަސްކޮށްފަ ޖަހަން މަސައްކަތް ކުރާތަން. އަފްލާޒްގެ ވަރަށް ރަނގަޅު ވަން އެގެއިންސްޓް ވަން ބީޓެއް ކުރުމަށްފަހު ފާ ޕޯސްޓަށް ޖެހި. ނަމަވެސް މި ފެންނަނީ ހަމަ އާރްއާރްސީން ބޯޅަ މޫވްމަންޓް އަވަސްކުރާ ވަރަކަށް އެޓީމަށް ޖާގަ ލިބެމުން ދާތަން. މޯލްޑިވިއަންއަށް މީގެ ގެއްލުމަކަށް މިވާ ސަބަބަކީ މިވަގުތު ދަނޑުމަތީގަ ތިބި މޯލްޑިވިއަންގެ އައުޓްފީލްޑް ކުޅުންތެރިންނަށް ބަލާއިރު މެޗު ފެށި ކުޅުންތެރިންގެ ތެރެއިން ދެންމެ ބަލާއިރު ހަމަ ތިން ކުޅުންތެރިން އެބަތިބި. މިހާރު ދެންމެ ފެނުނީ މުހައްމަދު ބަދަލަކަށް އެރިތަން. އެހެންކަމާއެކު ދަނޑުމަތީގަ މިވަގުތު ތިބި ކުޅުންތެރިންގެ ތެރެއިން އާރްއާރްސީގެ މެޗު ފެށި އައުޓްފީލްޑް ކުޅުންތެރިޔަކަށް މިހިރީ އަސްވަދު އެކަނި. ދެން މި ތިބީ ސަބްސްޓިޓިއުޝަން އެރި ކުޅުން. އެހެންކަމުން އެ ވަރުބަލިވުމާ އެކަންކަން އެބަ އާދޭ މެޗުގެ ޓެމްޕޯ އާރްއާރްސީން ހިއްލާލާ ވަގުތެއް ވެއްޖިއްޔާ. އާދެ، ކުޅުން ފަށައިގެން އަސްވަދު، ޣައްސާން، އަސްވަދު އަނެއްކާވެސް އަފްލާޒް، އަފްލާޒް ކައިރީގަ އިސްމާއިލް މަސައްކަތް މިކުރަނީ. އާދެ، އެތަނުން އިސްމާއިލް އަތުން ބޯޅަ ބޭރުވި ކަމަށް ރެފްރީ މި ނިންމެވީ. އާރްއާރްސީ ދިފާއު ޖެހި ޓީމު ހާފްގެ އަރިމަތިން އަފްލާޒް ޖައްސާ އެ ބޯޅަ ފަހަތުން ކީޕަރު ސަނާން. އަދި ކޮންމެސް ވަރަކަށް ބޯޅަ ހިފަހައްޓަން ފަހަތުގަ ގިނަ ޕާސްތަކެއް ޖަހާލެވޭތޯ އާރްއާރްސީ މިވަގުތު މަސައްކަތް ކުރަމުން މިގެންދަނީ. އާދެ، މި ޣައްސާންއާ މޯލްޑިވިއަންގެ ޔަޒްދާން، މާފްކުރާ، މައިޝާން ދަނޑުމައްޗަށް ވެއްޓިފަ މިއޮތީ. އަދި ރެފްރީ ކުޅުން ހުއްޓުވާލި، ހުއްޓާ އަނެއްކާވެސް ކުޅުން ފަށައިގެން. ޝަނާން، ޝަނާން ކައިރީގަ ނަދާތް. އަފްލާޒް ކައިރީގަ މަސައްކަތް މި ކުރަނީ. އަފްލާޒް ބޯޅަ ހިފައި މަޑުމަޑުން ޓީމް ހާފް ތެރެއިން އަނެއްކާވެސް ކުރިއަށް ޖެހިލާ އަސްވާދް އަރިމަތިން މޯލްޑިވިއަންގެ ހާފް ތެރެއިން ޝަނާން، ފަހަތުން ޓީމް ހާފް ތެރެއިން އަސްވާދް. ޖައްސާލި ބޯޅަ އެތަނުން ނަދާދު ހޯދި. އަދިވެސް ނަދާދު. ނަދާދު ކުރިއަށް ފޮނުވާލި ބޯޅަ އަދި ގޯލާ އަމާޒުނުވެ ބޭރަށް މިދިޔައީ. އަދި ނަދާދު ގޯލާ ކުރިއަށް ޖެހިއިރުގަ މުހައްމަދު އެފަޅިން ހުސްވި، އެހެންނަމަވެސް ނަދާދު ގޯލަށް ފޮނުވާލި. އަދި ގާތްގަނޑަކަށް މި ހާފްގެ ބާކީ 7 މިނެޓުގެ ކުޅުން ކުރިއަށް މިއޮތީ. މިހާރު މި ދެންމެ މިއާ ސަބްސްޓިޓިއުޝަނާއެކު ޣައްސާންގެ ބަދަލުގަ އާދަމް ނާސިހު ކުޅެން މިއެރީ. މިވަގުތު އާރްއާރްސީގެ އައުޓްފީލްޑް ހަތަރު ކުޅުންތެރިންނަށް ބަލާއިރު އަސްވަދު ފިޔަވާ ދެން ތިބި ތިން ކުޅުންތެރިންނަކީ އެޓޭކިން ކުޅުންތެރިން. އެހެންކަމުން މިގަޑީ މޯލްޑިވިއަނުން ވަރަށް ބޮޑަށް ފައިދާ ނެގޭނެ ކަމެއް ވެސް އެބަ. ޕްރެސް ކޮށްލާން ރަނގަޅު ތަނުގަ ބޯޅަ ލިބިއްޖިއްޔާ ކައުންޓާއެއް ޖެހޭނެ. އެހެންނަމަވެސް އެޓޭކިން މޫވްމަންޓުގަ ކުޑަވަރެއްގެ ޖާގައެއް ދެއްކިޔަސް އާރްއާރްސީން އޭގެ ފައިދާ ނަގާނެ ވަގުތެއް މީ. ކުޅުމުގެ ތެރެއިން މޯލްޑިވިއަން ކުޅުންތެރިން ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރި ބޯޅަ އެތަނުން އިސްމާއިލް ޖައްސާލި ބޯޅަ ނާސިހު. ދެންމެ ހަމަ ނާސިހު ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރި އެތަނުން މޯލްޑިވިއަންގެ ދެ ކުޅުންތެރިން ކައިރިވެ ބޯޅަ ހޯދި. އަދި އެ ބޯޅަ ދެވަނަ ފަހަރަށް ނާސިހު އައިސް ބޯޅަ ބްލޮކް ކުރި. ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމް ކުޅުންތެރިން ކީޕަރު ލުފްޝާން. އަދި މިރޭގެ އާރްއާރްސީގެ ކެޕްޓަން ބޭންޑް އަޅައިގެން ކުޅަމުން މިދަނީ ކީޕަރު ލުފްޝާން. ހަމައެއާއެކު މޯލްޑިވިއަންގެ ކެޕްޓަނެއް ގޮތުގަ އައްފާފް މަސައްކަތް ކުރަމުން މިދަނީ. ކުޅުމުގެ ތެރެއިން ޝަނާން ޖައްސާލި ބޯޅަ. އެތަނުން މޯލްޑިވިއަން ކުޅުންތެރިން ހޯދަން އުޅުމުގެ ތެރޭގަ މޯލްޑިވިއަން ކުޅުންތެރިން އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ. އާރްއާރްސީ ދިފާއު ޖެހުން އަސްވާދް ކުރިއަށް ފޮނުވާ ކުރިއަށް ޖައްސާލި ބޯޅަ އަފްލާޒް ކޮންޓްރޯލް ކޮށްލި. އަފްލާޒް ކައިރީގަ ނަދާދް މަސައްކަތް މި ކުރަނީ. އަދިވެސް އަފްލާޒް. އަފްލާޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ އަދި މިފަހަރުވެސް މޯލްޑިވިއަންގެ ކީޕަރުގެ ރަނގަޅު ސޭވެއް އަދި. އަބްދުއް ސަދާދް. އާރްއާރްސީން ވަރަށް ގާތްގާތުގަ ބަދަލުތަކެއް ކުރުމަށްފަހު މިވަގުތު އަސްވަދަށް ވެސް ކޮންމެސް ވަރެއްގެ ރެސްޓެއް ދިނުމަށް ނިންމާ މިވަނީ. ފުރަތަމަ ހާފުން ބާކީ 6 މިނެޓު 28 ސިކުންތު އިންއިރު ހާފު ނިމޭ ކޮޅަށް ދާއިރު އަސްވަދުގެ ބޭނުން ވަރަށް ބޮޑަށް ޖެހޭނެތީ އަސްވަދު އާކޮށްލަން ވެގެން މި ބަދަލުކުރީ. މޯލްޑިވިއަން މި މެޗަށް ބަލާއިރު ވަރަށް ބޮޑަށް އެޓީމުގެ މައިސާން އަދި ނަދާދު ދެ ކުޅުންތެރިން ދަނޑުމަތީ ގިނަ ވަގުތު ބަހައްޓަން މަސައްކަތް މިކުރަނީ. އެ ދެ ކުޅުންތެރިންގެ އޮފް ދަ ބޯލް މޫވްމަންޓް ވެސް ވަރަށް ރަނގަޅަށް މީނީ. އޮޕޮޒިޝަނުން މޯލްޑިވިއަން ހާފުގެ ތެރެއަށް ވަދެފި ކަމަށް ވައްޖިއްޔާ ދޭ ޖާގަ ވަރަށް ކުޑަކޮށްލާ. ނާސިރު ފޮނުވާލި ބޯޅަ ކީޕަރު މި ދިފާއު ކުރީ. އަޒާމް، ދެންމެ ހަމަ ނާސިރު ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބިގެން ދިޔަ ނަސް ފޮނުވާލި ބޯޅަ ކީޕަރު އަބްދުއް ސައްދާދް ފުދޭވަރަކަށް ހުޝިޔާރު. ރަނގަޅު އަބްދުލް ސައްދާދު މި ފެންނަނީ ހަމަ ވަރަށް ގިނަ ރަނގަޅު މޫވްމަންޓް ހަދާ ވަރަށް ހުސް ފުރުސަތެއް އާދަމް ނާސިހަށް މިފަހަރު. އެހެންނަމަވެސް މިފަހަރުވެސް މީގެ ގަބޫލު ކުރަންޖެހޭ ބޮޑު ކަމަކީ އާދަމް ނާސިހް ކޮންޓްރޯލް ކޮށްލި ހިސާބުން ފެށިގެން އޭނައަށް ގޯލަށް ފޮނުވާލަން އޮތް ޖާގައަށް މި ހުރަސްއެޅީ ކީޕަރު އަބްދުލް ސައްދާދު. ދެންމެ މޯލިއަންއަށް ލިބުނު ރަނގަޅު ފުރުސަތެއް. ޖާސީ ނަމްބަރު 2 ޔަޒްދާން ބޯޅަ މައިންޑް ކޮންޓްރޯލް ކޮށްލާ ވަންނަ މަސައްކަތް ކަމުން މުހަސިން ހުރަސް މިއެޅި ބޯޅަ. އަދި ދެ ޓީމަށް ވެސް ހަމަ ގާތްގަނޑަކަށް އެވްރެޖު ރަނގަޅު ފުރުސަތުތަކެއް ލިބެމުން މިދަނީ. މޯލްޑިވިއަންގެ ޕްރެސިން ވަރަށް ރަނގަޅަށް މި ފެންނަނީ. ބަދަލުތަކަށް ފަހު ވީހާވެސް ބޮޑަށް ލިބޭ ފުރުސަތުތަކު އަނެއް ހާފަށް ބޯޅަ ހިފައިގެން ގޮސް އެޓޭކަށް ކުޅުންތެރިން ގިނަކޮށްލައިގެން ހަމަ އާރްއާރްސީ ޕްރެޝަރަށް ލެވޭތޯ މި ބަލަނީ. ދެންމެ ސަވާ ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ ޔަޒްދާން ޖައްސާލި. އެހެންނަމަވެސް ގޯލް ހުރަސް ދަނޑި މަތިން ބޭރަށް މިދިޔަ އަދި. އައްސަ މޯލްޑިވިއަންއަށް ބަލާއިރު އާދެ، ކުއާޓާ ފައިނަލްގަ ހަމަ ފުދޭވަރަކަށް ވަރުގަދަ ޓީމެއް ބަލިކޮށްފަ މި ހިސާބަށް އައިސް މި. މުހުސިން ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން އާރްއާރްސީން އެމީހުންގެ ދެވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އާދެ، ވަރަށް އީޒީކޮށް ފޮނުވާލި. ވަރަށް ބޮޑަށް މި ފެނުނީ މުހުސިން މިކަހަލަ އުނދަގޫ މެޗެއްގަ، ޖާގަ ލިބުން އުނދަގޫ މެޗެއްގަ އޭނަ މެޗުގެ ޓެމްޕޯ ފަހަތުގަ ހުރެ ވައްޓާލުމަށްފަހު މޫވްމަންޓު ހެދީ ހުސް ޖާގަ ލިބުނު ހިސާބުން. މާބާރަށް ޖެހުމުގެ ވެސް ބޭނުމެއް ނެތް. ރަނގަޅު ތަން ފެނިއްޖިއްޔާ ހުސްކޮށް ކަނަށް ދުއްވާލައިގެން ހަމަ ވަރަށް ރަނގަޅު ނިންމާލުމެއް މި ފެނުނީ. ކީޕަރުގެ ވެސް މާބޮޑު ގޯހެއް އެއަކު ފެންނާކަށް ނޯންނާނެ. ކީޕަރު ވެސް ރަނގަޅަށް ހަމަ ހުސް ޖާގައެއް ނުކުމެ އޭނަ ޕަވަރުގެ ބޭނުންކޮށް ފޮނުވާލިނަމަ މަތަކޮށްލެވޭ ލެވެލްއަށް މިދިޔަ. އެހެންނަމަވެސް އޭގެ ބަދަލުގަ ޕަވަރަށްވުރެ ބޮޑަށް ޕްލޭސިންއަށް މިދިޔައީ. ވަރަށް ރަނގަޅު ފިނިޝެއް މުހުސިންގެ ފަރާތުން. ކުޅުމުގެ ތެރެއިން ނާސިހް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. އަދި މި ހާފްގެ ބާކީ ގާތްގަނޑަކަށް 4 މިނެޓުގެ ކުޅުން ކުރިއަށް މިއޮތީ. ނަތީޖާއަކީ އާރްއާރްސީ 2، މޯލްޑިވިއަންއަކަށް ލަނޑެއް ނުޖެހި. ކުޅުން ފަށައިގެން ނާސިހް ބޯޅަ މި ހޯދީ. އަދިވެސް ނާސިހް ބޯޅަ ކުރިއަށް ދާއިރުގަ ޝަނާން ހުސްވެލި. ޝަނާން، ނާސިހް. ނާސިހް ފަހަތުން ބެކް ޕާސް ޖައްސާ މަސައްކަތް ކުރި ނަމަވެސް ރަނގަޅަށް ޖައްސާ ނުލެވި ފަހަތުން ބޭރަށް މިދިޔަ. ކުޅުން ފަށައިގެން ކީޕަރު ޖައްސާލި ބޯޅަ މައިޝާން. ޔަޒްދާން، ކުޅުންތެރި މުހުސިން ކާ ބީޓުކާ އަދި ޔަޒްދާން ފޮނުވާލި ބޯޅަ އަދި ކީޕަރު ލުފްޝާން މި ދިފާއު ކުރި. އަދި ޔަޒްދާން ދެންމެ ޔަޒްދާން ބޯޅަ ހިފައިގެން ކުރިއަށް ދިޔައިރުގަ އެ ޓީމުގެ ޖާސީ ނަމްބަރު 6 ހައްފާފު ހުސްވެލައިގެން ހުރެ ނަމަވެސް ގޯލަށް ފޮނުވާލީ މި. ވަރަށް ބޮޑަށް ޔަޒްދާނު ބޯޅައިގެ އެޓޭކު ފެށިއިރު އޭނައަށް އިނީ އޭންގަލް ލިބިފަ. މުހުސިން ކައިރިން ނައްޓާލުމާއެކު ހަމަ ވަރަށް ރަނގަޅަށް ޕަވަރު ބޭނުންކޮށްފަ ތިރީ ކަނަށް ޖަހަން ގަސްތުކުރި. އެހެންނަމަވެސް ކީޕަރު ލުފްޝާން ބޭނުންވާ ވަރަށް ރިއެކްޓްކޮށް ރަނގަޅު ސޭވެއް ކޮށްފަ މިވަނީ. ދެން އާރްއާރްސީ ލީޑު ނެގުމާ ހަމަޔަށް ބަލާއިރު ރަނގަޅު ތިން ވަރަކަށް ފުރުސަތެއް ލިބުނު އެއްކުޅުންތެރި ޔަޒްދާނަކީ. ތިން ބޯޅަ ނުނިންމި މިދިޔައީ. ކުޅުމުގެ ތެރެއިން އަފްލާސް ބޯޅަ ހިފައިގެން ކުރިއަށް ދާ މަސައްކަތް މޯލްޑިވިއަން ކުޅުންތެރިން ހޯދާ ދެވަނަ ފަހަރަށް އިސްމާއިލް ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. އިސްމާއިލް އެކަނި. އަދިވެސް އިސްމާއިލް. އިސްމާއިލް ކައިރީގަ ޝަނާން ބޯޅަ މި ހޯދީ. ހޯދާ ނާސިހު، ނާސިހު މުހުސިންއަށް. އަދި ދެންމެ ފާހަގަކޮށްލަންޖެހޭ އިސްމާއިލް ބޯޅަ ހިފައިގެން ދިޔައިރުގަ މޯލްޑިވިއަންގެ ތިން ކުޅުންތެރި ތިބި ހަމަ ވަރަށް ބޮޑަށް ފަހަތަށް ޖެހިލާ. މިހާރު ފެންނަ ކަންކަމަށް ބަލާއިރު ހަގީގަތުގަ އާރްއާރްސީން މެޗުގަ މިހާ ހިސާބަށް އެޅި ރޮޓޭޝަންސްތަކުގަ އެޓީމުގެ ބޭނުންވި ގޮތަށް ހާފު ނިންމާލެވޭ ވަރަށް ކުޅުންތެރިން މިހިރީ ހަމަ ވަރަށް ރަނގަޅަށް ޕޮޒިޝަނިން ރަނގަޅުވެފަ. އެހެންނަމަވެސް މޯލްޑިވިއަން މި ފެނުނީ ބައެއް ޕޮޒިޝަންތަކު ތިބި ކުޅުންތެރިން ރޮޓޭޓް ކުރި ގޮތުން އެޓޭކަށް ދެވޭ ވަރަށް ވުރެ ތަންކޮޅެއް ބޮޑަށް ވަރުބަލިވެފަ. އަދި ހަމަ ޝަނާން ކުރިއަށް ފޮނުވާލި ބޯޅަ މޯލްޑިވިއަން ކުޅުންތެރިން ގައިގަ ޖެހިފަ ބޭރަށް މިދިޔަ. އަދި މިހާ ހިސާބުން އާރްއާރްސީގެ ޓައިމް އައުޓެއް. އަދި އާރްއާރްސީ މިވަނީ ދެ ލަނޑު ޖަހާ މޯލްޑިވިއަނުން އެއް ލަނޑު. މިފަހަރުގެ މުބާރާތުގަ އާރްއާރްސީގެ ގޭމް ޕްލޭނަށް ބަލާއިރު ކޯޗް އިސްމާއިލް ޝަރީފް އިސްވެ ވަރަށް ބޮޑަށް ބޭނުން ކުރާ ކަމެއް އެއީ، ޓީމުގެ އެޓޭކިންގަ ތިބި ގިނަ ކުޅުންތެރިން މެޗުގެ ގަޑި ހުއްޓާނަމަ މެޗުގެ ފުރަތަމަ 10 މިނެޓު ތެރޭގަ ވީހާވެސް ބޮޑަށް މިނެޓު ދީގެން ފަހުކޮޅަށް ދާއިރު އެންމެ ރަނގަޅަށް ތިބޭ ކުޅުންތެރިން ބޭނުން ކުރުން. މެޗަށް ބަލާއިރު ވަރަށް ބޮޑަށް ފެނޭ ސަބްސްޓިޓިއުޝަނެއް ގޮތުގަ ޝަނާން އަދި އަފްލާސް ދެ ކުޅުންތެރިން އެޅުމަށްފަހު ދެ ކުޅުންތެރިން ހަމަ ގޭމުގެ ތެރެއަށް ރަނގަޅަށް ވަންނަންދެން ހަމަ ސަބްސްޓިޓިއުޝަން އެޅުވިޔަސް އެ ކުޅުންތެރިންނަށް ދަނޑުމަތީ މިނެޓްސް ގިނައިން ދޭކަން. ދެން ކުރީ މެޗްތަކުގަ ވަރަށް ބޮޑަށް ފެނުނު މޮހްސެން ވަރަށް ދިގު މުއްދަތަކަށް ނުކުޅެ ހުރުމަށްފަހު މި މުބާރާތަށް މިއައީ. މުބާރާތަށް އައިސް ކިންގްސް ކަޕުގައި ކޮންމެސް ވަރަކަށް އުނދަގޫތަކެއް ހުރުމަށްފަހު މަޑުމަޑުން ޓީމުގެ އެ ފިޓްނަސް އިން ލެވެލްއާ ހިސާބަށް ހިއްލާލުމަށްފަހު މުހިއްމު މެޗްތަކުގަ ރަނގަޅު ވަގުތު ހަމަ ކުޅެން އަރާ ޓީމަށް ބޭނުންތެރި ކުޅުމެއް ކުޅޭތަން މި ފެންނަނީ. މޫސިން އަކީ އާރްއާރްސީގަ ތިބި މެޖޯރިޓީ ކުޅުންތެރިންހާ ސްޕީޑު ބާރު ކުޅުންތެރިއެއް ނޫން. އެހެންނަމަވެސް އޭނަގެ އިންޕުޓް ދެވޭނީ ކޮން އޭރިއާތަކެއްގަތޯ ކޯޗް އިސްމާއިލް ވަރަށް ރަނގަޅަށް ވިސްނާފަ ރަނގަޅު ވަގުތުގަ އޭނަ ބޭނުންކުރާތީ ހަގީގަތުގަ މި ލެވެލްގެ ޓީމެއްގަ އޭނަ ތަފާތު ދެއްކޭނެ. އެއީ ދެން ތިބި ހުރިހާ ކުޅުންތެރިންނަކީ ހަމަ ވަރަށް ބާރަށް ސްޕީޑުގެ ބޭނުން ކޮށްގެން މޫވްމަންޓް ހަދައިން ކުޅޭ ކުޅުންތެރިންތަކެއް. އެކަހަލަ ޓީމެއްގަ މުހުސިން މި ފެންނަނީ ވަރަށް އިންފްލުއެންޝަލް ކުޅުންތެރިއެއް ގޮތުގަ. އަޒާމް، އާރްއާރްސީއަށް ބަލާއިރު ޓައިމްއައުޓަށް ފަހުގަ މުނީޒް އަދި ޝާމިސް ތޮއްޕެ ކުޅެން ނިކުމެ މިވަނީ. ޑިފެންސިވްކޮށް ބަލާފިޔާ އަލީ ޝާމިސްގެ ބޭނުން ވަރަށް ބޮޑަށް މުހުސިންއަށް އެހީތެރިވުމުގަ ބޭނުން ކުރެވޭނެ. އަނެއްކޮޅުން އެޓޭކަށް ބަލާއިރު މުނީޒް މިވަގުތު އެންމެ ރަނގަޅު ފޯމުގަ ނެތްކަމުގަ ވިޔަސް މިފަހަރުގެ މުބާރާތުގަ ލިބުނު މަދު ފުރުސަތުތަކުގަވެސް ރަނގަޅު ކުޅުމެއް ދައްކާފަ. ތަޖުރިބާއަށް ބަލާއިރު ހަމަ ރަނގަޅު ޕްރެޝަރު ގިނަ މެޗްތަކެއް ކުޅެފަވާ ކުޅުންތެރިއަކަށް ވާތީ މިވަގުތު ހާފު ނިންމާލަން ވެސް ޓީމަށް ބޭނުންތެރި ކުޅުމެއް ދެއްކޭނެ ކަމުގެ ޔަގީންކަން ކޯޗް އިސްމާއިލް އޮތުމާއެކު މުނީޒް މިވަގުތު ދަނޑުމައްޗަށް ފްރެޝް ކުޅުންތެރިއެއް ގޮތަށް ދޫކޮށްލާ މިވަނީ. ކުޅުމުގެ ތެރެއިން އާރްއާރްސީ ކުޅުންތެރިން ބޯޅަ ހިފައި ޓީމް ހާފް ތެރެއިން ޝާމިސް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އަނެއްކާސް ފަހަތުން މުހުސިން. މުނީޒް. މުނީޒް ކާރިގަ ނަދާ ސެކަންޑް ކުރަނީ. މުހައްމަދު. މުހުސިން ޖައްސާ އެ ބޯޅަ މުހައްމަދު ގާތް ޖެހިފަ ދެވަނަ ފަހަރަށް އަނެއްކާސް ލިބުނު ބޯޅަ ޝާމިސް، ޝާމިސް މެދުތެރެއިން ޝަނާނަށް ޖައްސާ އެ ބޯޅަ އެތެރެ މޯލްޑިވިއަން ކުޅުންތެރިން ހޯދާ. އަނެއްކާސް މުހުސިން ބޯޅަ މި ހޯދީ. މައިޝާން ބޯޅަ މި ހޯދީ. އަދިވެސް މައިޝާން. ބަލާ ކުރިއަށް ފޮނުވާ އެ ބޯޅަ. ތަނު ޝަނާން ގާގެ ޖެހިފަ އަރިމަތިން ބޭރަށް މިދިޔައީ. ވަރަށް ބޮޑަށް އެބަ ފެނޭ މައިޝާން ހަމަ ވަރަށް ގިނަ ވަގުތު މި ހާފުގަ ކުޅުނު ކުޅުންތެރި ބޯޅައިގެ މޫވްމަންޓްތަކުގަވެސް ވީހާވެސް ބޮޑަށް ވަގުތު ނަގައިން ކުރިއަށް ދާތަން މި ފެންނަނީ. މައިޝާން ކުރިއަށް ފޮނުވާ އެ ބޯޅަ ތަނު މޯލްޑިވިއަންގެ ކުޅުންތެރިން ބޮލުން ޖައްސާ އެ ބޯޅަ ޝާމިސް ބޮލުން ޖަހާ ބޭރުކޮށްލީ މި އާދެ. ނަދާދު ބޮލުން ޖައްސާ އެ ބޯޅަ. މެދުތެރެއިން މުހައްމަދު، ނަދާދު، އަދިވެސް ނަދާދު ކާރި. މުނީޒް ކާރި ބީޓް ކޮށްލާ ދާ މަސައްކަތް މިކުރާ އަދިވެސް ނަދާދު. ތަނުން ޝާމިސް ބޯޅަ ޖައްސާ އެހެންނަމަވެސް މުނީޒަށް ނުލިބި ބޭރަށް މިދިޔައީ. ކުރިން މެޗުތަކަށް ބަލާއިރު އާރްއާރްސީގެ މިރޭ ފައުލް ރޭޓް ވަރަށް މަދުކޮށް މި ފެންނަނީ. ހަގީގަތުގަ ރިސްކު ބޯޅަތަކުގަ ހަމަ ޕޮޒިޝަނިންނަށް އިސްކަން ދީފަ ޕްރެސް ނުކޮށް ވިޔަސް ބޮޑަށް މެނޭޖު ކުރެވޭ ގޮތަށް ފައުލާ އެއްޗިހި މި ކުރެވެނީ. ކުރިން ރޭތަކުގަ ހަގީގަތުގަ އާރްއާރްސީއަށް ދިމާވާ އެންމެ ބޮޑު މައްސަލައަކީ ޕްރެސިން އަވަހަށް އަޅުވަންވެގެން ކުރެވޭ ބޭކާރު ފައުލްތައް ގިނަވުން ސަބަބުން މެޗު ފަހުކޮޅުގަ ހަމަ ފައުލް ގިނަވެ ދުރު ޕެނަލްޓީތަކެއް ކޮންސީޑް ވަނީ. އަދި މޯލްޑިވިއަން ކުޅުންތެރިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ. އަދިވެސް ނަދާދު ފޮނުވާލި ބޯޅަ. އަދި ކީޕަރު ލުފްޝާން މި ދިފާއު ކުރި. އަދި ނަދާދު ބޯޅަ ފޮނުވާލި އިރުގަ މައިޝާން ހުސްވެލާން ހުރި އެހެންނަމަވެސް ލިބުނު ޗާންސްގަ ގޯލާ އަމާޒުކޮށް މި ފޮނުވާލި. އަޅުގަނޑު ފާހަގަކުރިހެން ހާފު ނިންމާލަން އަސްވަދަށް ފުރުސަތު ދިނުމުގެ ގޮތުން ރެސްޓު ދިނުމަށްފަހު އަނެއްކާވެސް އަސްވަދު ފަހަތަށް އާރްއާރްސީން ބޭނުންކޮށްފަ މިވަނީ. މުނީޒް. މޯލްޑިވިއަން ހާފް ތެރެ އަދިވެސް މުނީޒް. މުނީޒް ކައިރިން އެތަނުން މޯލްޑިވިއަން ކުޅުންތެރިން ބޯޅަ ޖައްސާ ބޭރުކޮށްލީ ކޯނަރަކަށް މި. ފަހަތުން ޝާމިސް. ތަނުން މޯލްޑިވިއަން ކުޅުންތެރިން ބޯޅަ ހޯދާ. ނަދާދު. އަދިވެސް ނަދާދު. ނަދާދު ޝާމިސް. އަދި އަސްވަދު ކައިރިން ބީޓް ކޮށްލާ ދާ މަސައްކަތް ކުރާ. އަސްވަދު މި ބޯޅަ ހޯދި. އަދި ގާތްގަނޑަކަށް މި ހާފްގެ ބާކީ 1 މިނެޓުގެ ކުޅުން ކުރިއަށް މިއޮތީ. ދެންމެ ޖައްސާ އެ ބޯޅަ ތަމާ އެދެވޭ ގޮތަކަށް ޖައްސާލި ކުޅުން ތެރެއިން މުނީޒަށް ލިބުނު ބޯޅަ އެތަނުން އަނެއްކާސް މޯލްޑިވިއަން ކުޅުންތެރިން ހޯދާ އެތަނުން އަސްވަދު ބޯޅަ ލިބޭތޯ މަސައްކަތް މި ކުރަނީ. ޝާމިސް. އަޒާ މިވަގުތު އާރްއާރްސީ ފުދޭވަރަކަށް ބޮޑަށް ކުރިއަށް ޖައްސާ ޕްރެސް ކޮށްލާން ކުޅެވޭތޯ މަސައްކަތް ކުރަމުން ދާތަން މި ފެންނަނީ. ހަގީގަތުގަ މޮހްސެން، އަސްވަދު، ޝާމިސް ތިން ކުޅުންތެރިންނަކީ ވެސް ޑިފެންސިވް އޯގަނައިޒޭޝަންގަ މިފަހަރުގެ އާރްއާރްސީގެ ގޭމް ޕްލޭންގަ އެންމެ ބޮޑަށް ފެނުނު ތިން ކުޅުންތެރިން. ދެން އެ ތިން ކުޅުންތެރިން އެޓޭކިން މޫވްމަންޓެއް ހެދިކަމުގަ ވިޔަސް މައިގަނޑު ގޮތެއްގަ އެ ޓީމު ގޭމް ޕްލޭންގެ ކުޅުންތެރިންގެ ރޯލު ފެންނަނީ ޑިފެންސިވްކޮށް. ދެން އެޓޭކަށް ދާ ބޯޅަތަކުގަ ނިންމާލެވޭ ކޮލިޓީ ހުރި ތިން ކުޅުންތެރިން. މިވަގުތު ކޯޗު އިއްސެގެ ޕްލޭނުގަ އެންމެ ބޮޑަށް ބެލެވޭ އެއްކަމަކީ ކޮޅު ހިފަހައްޓަން ހާފު ނިންމާލުން. އެގޮތަށް ބަލާއިރު ކުރިއަށް ބޭނުން ކުރެވޭނެ ކުޅުންތެރި މުނީޒަކީ ހަމަ ވަން އެގެންސްޓް ވަން ބީޓު ކޮށްލެވޭނެ ކުޅުންތެރި. އެގޮތަށް ބަލާ މުނީޒް ބާއްޓާ މިހާރު މުނީޒަށް އަނިޔާވުމުގެ ސަބަބުން ބަދަލަކަށް އާދަމް ނާސިހު އަރުވާ މިވަނީ. ގާތްގަނޑަކަށް އެޓޭކިންނަށް ބަލާއިރު ވަން އެގެންސްޓް ވަންގަ އާދަމް ނާސިހަކީ ހަމަ މުނީޒް ކަހަލަ ނުރައްކާތެރި ކުޅުންތެރިން ކަމުން އެއް ސްޓައިލެއްގެ ދެ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް ބޭނުންކޮށްގެން މިހާރު މި ފެންނަނީ ވަރަށް ބޮޑަށް އާރްއާރްސީން ހާފު މެނޭޖް ކޮށްލާން ނިންމާލެވޭތޯ، ލީޑުގަ އޮވެ ނިންމާލެވޭތޯ މަސައްކަތް ކުރަމުންދާތަން. އަދި ހަމަ ގާތްގަނޑަކަށް ބާކީ ފަހު ސިކުންތުކޮޅުގެ ކުޅުން ކުރިއަށް މިދަނީ. އާދެ، އާރްއާރްސީން ބަލަމުން މިދަނީ ލީޑާއެކު މި ހާފް ނިންމާލެވޭތޯ. ކުޅުމުގެ ތެރެއިން ޝާމިސް ބަލާ ކުރިއަށް ޖައްސާލި ބޯޅަ. އާދެ، ނާސިހު ޖައްސާލި އެހެންނަމަވެސް ތަންކޮޅެއް ބާރަށް ފޮނުވާލެވުނީ. އާދެ، ކުރީ މެޗްތަކަށް ބަލާއިރު އާރްއާރްސީ އާދެ، ފުރަތަމަ ހާފްގަ ހަމަ ކުރީކޮޅުގަ ގިނަ ފައުލްތަކެއް ކޮށްފަ ވަނީ. އެހެންނަމަވެސް މިރޭގެ މެޗުގަ ހަމަ ވަރަށް ހަމަޖެހިލާ ވަރަށް ބަލާގެން ހަމަ ފައުލް ރޭޓް ފުދޭވަރަކަށް ދަށްކޮށް ކުޅެމުން މިދަނީ. އަދި އައްޒާމް ވެސް ފާހަގަ ކުރިހެން ހަމަ ކުރީ މެޗްތަކުގަ ފައުލް ރޭޓް އިތުރުވުމާއެކު ހަމަ ފަހުކޮޅަށް ގޮސް ފުދޭވަރަކަށް ވިސްނާގެން ކުޅެން ޖެހެނީ. ކުޅުމުގެ ތެރެއިން މުހުސިން ޖައްސާލި ބޯޅަ އެތަނުން ފަހަތުން އަސްވާދް. އަރިމަތިން ނާސިހު. އަދިވެސް ނާސިހު. ނާސިހު ވައްޓާ ވަންނަ މަސައްކަތް، އަދިވެސް ނާސިހު، ފަހަތުން ޝާމިސް. ޝާމިސް ބީޓް ކޮށްލީ އެތަނުން މޯޑަންގެ ނަދާދް. ޖައްސާލި ބޯޅަ. އަދި މައިޝާން ޖައްސާލި އެހެންނަމަވެސް މާ އެދެވޭ ގޮތެއް ފޮނުވާލެވޭ ގޮތް ނުވެފަ. އަދި މިއާއެކު ފުރަތަމަ ހާފް ނިމިގެން މިދިޔައީ އާރްއާރްސީ 2 މޯޑަން 1. އައްޒާމް ކޮބާތޯ ފާހަގަކޮށްލެވޭ ކަމަކީ މި ހާފަށް ބަލާލާއިރުގަ؟ ވަރަށް ބޮޑަށް ފެނިގެންދިޔަ އާރްއާރްސީން އެ ޓީމު މެޗު ކުރިއަށް ދާވަރަކަށް ކުރާ ޗޭންޖުތަކާ އެކު ގޭމުގެ ތެރޭ އެ ޓީމަށް ވަރަށް ބޮޑަށް ވަދެވިގެންތަ. އެހެންނަމަވެސް މޯލްޑިވިއަން މި ފެންނަނީ ހަމަ ޗޭންޖުތަކާއެކު އެ ޓީމުގެ ކޮންމެ ކުޅުންތެރިއެއް ބެންޗުން ފުރުސަތު ދިން ކަމުގަ ވިޔަސް އެ ޓީމުން އެ ލާންޖެހޭ އެފޯޓް ވަރަށް ރަނގަޅަށް ލާތަން. ފަސޭހަ ނުވާނެ އާރްއާރްސީއަށް މިހާރު މިދާ ގޮތަށް ދަންޏާ. އާރްއާރްސީއަށް ލިބޭ އެއްޗެއް ނިންމާން ނޫން ގޮތަކަށް މެޗުގެ އޮއެވަރު ދާ ގޮތުން އެ ޓީމް ފަހުކޮޅަށް ދާއިރު ޕްރެޝަރު ބޮޑުވުމުގެ ފުރުސަތު ބޮޑުކޮށް މިދަނީ. އާދެ، ދެވަނަ ހާފްގެ ކުޅުމާއެކު އަޅުގަނޑު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. ޒުވާނުން މިތާ ހިއްސާވެލާ، ވިއްސާރަތާ ހުދުގެ ކުލަތަކާ. ޒުވާނުން މިތާ ހިއްސާވެލާ، ވިއްސާރަތާ ހުދުގެ ކުލަތަކާ. ކުޅިވަރުގަ ވަކި ޖިންސެއް ތަފާތު ކުރުމެއް ނެތި ބަލާ. ކުރިއަރުވަން މި ދީބާއި ވަތަނާ ގައުމާ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާއި ވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. އާރުލާ ކުޅިވަރުގަ ޖީލެއް، ވާގިލާ ޖޯރުން މި ދީބޭ. ބާރުލާ އިއްވާ ޝިޢާރެއް، ޔާރުނޭ ޤައުމީ ނިދާއެއް. ކުޅިވަރުގަ ޖީލެއް، ވާގިލާ ޖޯރުން މި ދީބޭ، ބާރުލާ އިއްވާ ޝިޢާރެއް، ޔާރުނޭ ޤައުމީ ނިދާއެއް. ހާ އުފާ ގެނުވީ މި ވަގުތެއް، ކުޅިވަރުން ދިއްލޭ ފަޒާ މީ. އާރުލާ ކުޅިވަރުގަ ޖީލެއް، ވާގިލާ ޖޯރުން މި ދީބޭ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުން މިތާ ހިއްސާވެލާ ވިއްސާރަތާ ހުދުގެ ކުލަތަކާ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުން މިތާ ހިއްސާވެލާ ވިއްސާރަތާ ހުދުގެ ކުލަތަކާ. ކުޅިވަރުގަ ވަކި ޖިންސެއް ތަފާތު ކުރުމެއް ނެތި ބަލާ. ކުރިއަރުވަން މި ދީބާއި ވަޠަނާ ގައުމާ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. އައްސަލާމު ޢަލައިކުމް. ކްލަބް މޯލްޑިވްސް ކަޕް 2025ގެ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުގަ އާރްއާރްސީ މޯލްޑިވިއަން ބައްދަލުކުރާ މެޗުގެ ދެވަނަ ހާފަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ދެވަނަ ހާފާއެކު ދެ ޓީމް ނުކުތްއިރުގެ ނަތީޖާއަކީ އާރްއާރްސީ 2، މޯލްޑިވިއަން 1. އަދި އާރްއާރްސީ ޓީމަށް ބަލާލާއިރުގަ ދެވަނަ ހާފްގަ އަސްވަދް ނާސިހު އަދި ޣައްސާން އަފްލާސް ހަތަރު ކުޅުންތެރިން މިވަނީ ނިކުމެފަ ކުޅެން. މޯލްޑިވިއަން ބަލާލާއިރު އަދި އެ ޓީމްގެ ހަމަ ފުރަތަމަ ލައިންއަޕްގަ ފެނުނު ހަތަރު ކުޅުންތެރިން ގާތްގަނޑަކަށް މިތިބީ. ކުޅުން ފަށައިގެން މޯލްޑިވިއަން ކުޅުންތެރިން ވައްޓާލި ބޯޅަ އެތަނުން ކީޕަރު ލުފްޝާން މި ހޯދީ. ނާސިހު. ބޯޅަ ފައި މަޑުމަޑުން ހާފް ތެރެއިން ކުރިއަށް ޖެހިލާ. އަރިމަތިން އަފްލާސް. އަސްވަދް. ނާސިހު. ނާސިހު. ކޮންޓްރޯލް ކޮށްލަން މަސައްކަތްކުރި ބޯޅަ އާދެ. ކޮންޓްރޯލް ނުވެ އަރިމަތިން ބޭރަށް، ފަހަތުން ބޭރަށް މިދިޔައީ. އަޒާ، މައިގަނޑު ގޮތެއްގަ މި މޯލްޑިވިއަން މޮޅުވެފަ އޮތުމާއެކު ކޮންކަހަލަ ގޭމް ޕްލޭނެއް ފެންނާނެ ކަމަށް އުއްމީދު ކުރޭބާ؟ އާރްއާރްސީ ހަގީގަތުގަ ލީޑުގަ އޮވެ މި ހާފު ފެށުމާއެކު ވެސް އެ ޓީމު މި ފެނުނީ ވަރަށް ބޮޑަށް އެޓޭކަށް ވިސްނާ ގޮތަށް ދެވަނަ ހާފު ފަށައިގެން އަސްވަދު ފަހަތުގަ ބަހައްޓާފަ ޣައްސާން، އަފްލާސް އަދި އާދަމް ނާސިހު ކުރިއަށް ވީހާވެސް ބޮޑަށް ފޮނުވައިގެން ދެން އިން ގޯލަށް އެޓެމްޕްޓް ކުރާތަން. ދެން މޯލްޑިވިއަންއަށް ބަލާއިރު މެޗު ފެށިއިރު އެ ޓީމު ބޭނުންކުރި އައުޓްފީލްޑް ހަތަރު ކުޅުންތެރިންގެ ތެރެއިން އިސްމާލްގެ ބަދަލުގަ ޔަޒްދާން މި ފެނުނީ. މި މެޗަށް ބަލާއިރު މޯލްޑިވިއަންގެ އެންމެ ގިނަ އެޓޭކް ކުރި އެއް ކުޅުންތެރިޔާ ޔަޒްދާނަކީ. ހަމަ ވަރަށް ރަނގަޅަށް ޕްރެސިން އަޅުވަންޖެހޭ ގަޑީގަ ބޯޅަ ހޯދައިގެން ގޮސް އެޓޭކިން މޫވްމަންޓް ވެސް ހަދާފަ ހުރި. އެހެންކަމުން އެ ޓީމުގެ އެޓޭކްގަ އެންމެ މުހިއްމުކޮށް ފެނުނު ތިން ކުޅުންތެރިން ކަމަށްވާ މައިސާން، ޔަޒްދާން އަދި ނަދާދު ތިން ކުޅުންތެރިންގެ އިތުރަށް މެޗުގަ އެ ޓީމުގެ އެންމެ ބޮޑަށް ޑިފެންސިވްގަ ބައިވެރިވާ ހަފް ހާފް ލައިގެން މި ކުޅެނީ. ވަރަށް ބޮޑަށް މޯލްޑިވިއަންއިން ވެސް ބަލާފައި އޮތީ ވީހާވެސް ބޮޑަށް އެ ޓީމަށް ލިބޭ ފުރުސަތެއްގަ ވެއްޖިއްޔާ ޕްރެސް ކޮށްލައިގެން ދެން އިން ގޯލު ޖަހާ އަނެއްކާވެސް ވީހާވެސް އަވަހަށް މެޗުގެ ތެރެއަށް ވަދެ އެ ޓީމަށް އެހާ ބޮޑަށް މެޗުގެ ކޮންޓްރޯލް ނުގެއްލޭ ވަރަށް ހަމަ ޕްރެޝާ ބައިންދަން. މޯލްޑިވިއަން ވަރަށް ރަނގަޅަށް މި މުޅި މެޗަށް ބަލާއިރު އެކަންތައް އެބަ ކުރޭ. އާރްއާރްސީން އެހެން ރޭތަކަށް ބަލާއިރު މި ފެންނަނީ ތަންކޮޅެއް ގިނަ ވަގުތުތަކުގަ އަވަހަށް ޑިސިޝަން ނަގަން ހަދައިގެން ބޯޅަ ގެއްލޭތަން. ވީހާވެސް ބޮޑަށް ހަމަޖެހިގެން ކުޅެފިނަމަ އަދިވެސް އާރްއާރްސީއަށް ފައިދާ ބޮޑުވާނެ. އަދި އަފްލާސް ފޮނުވާލި ބޯޅަ ކީޕަރު ދިފާއު ކުރާ ދެވަނަ ފަހަރަށް ނާސިހް ގޯލް ތެރެއަށް ވައްދާލައިގެން އާރްއާރްސީން ދެވަނަ ހާފްގަ އެމީހުންގެ ތިން ވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އަދި ގާތްގަނޑަކަށް ދެވަނަ ހާފް ފަށައިގެން 2 މިނެޓުގެ ވަގުތު ހަމަނުވެ އާރްއާރްސީން އިތުރަށް ލީޑު މި ފުޅާކުރީ. އަޒާމް، ކޮންކަމެއްތޯ ފާހަގަކޮށްލަން ދެންމެ މި ޖެހި ގޯލާ؟ މިފަހަރުގެ މުބާރާތަށް ބަލާއިރު، ވަން އެގެއިންސްޓް ވަން ނޫނީ އަމިއްލަ ހާފުގެ ތެރެއިން ބޯޅަ ކެރީކޮށްގެން އަނެއް ހާފަށް ގޮސް އެޓޭކިން މޫވްމަންޓެއް ހަދާފަ އެ ބޯޅަ ގޯލަށް ހަދާލުމުގަ އެންމެ ކޮލިޓީ އެއް ކުޅުންތެރިޔަކީ މިފަހަރު މުބާރާތުގަ ފެނުނު ކަންތަކަށް ބަލާއިރު އަފްލާޒް. އަފްލާޒްގެ ބޭނުން ވަރަށް ރަނގަޅަށް އާރްއާރްސީން ހިފޭ ވަރަށް އެ ޓީމުގެ މޫވްމަންޓުން ހަދާފަ ޖާގަ އަފްލާޒަށް ދައްކާ މިއޮތީ. ވަރަށް ރަނގަޅު ތަނަށް އާދަމް ނާސިހް ހުސްވެ، ހުސްކޮށް އެ ގޯލްގެ ތެރެއަށް ބޯޅަ ފޮނުވާލަން މި ލިބުނީ. އާރްއާރްސީން ދެވަނަ ހާފް ފަށައިގެން އެ ޓީމު ބޭނުން މިކުރި ހަތަރު ކުޅުންތެރިން ވެސް ހަގީގަތުގަ އެ މޫވްމަންޓުގަ ޓީމަށް ފައިދާ ކުރަން ހަމަ ރަނގަޅަށް ޕޮޒިޝަނިންގަ ތިބިތަން މި ފެނުނީ. ވަރަށް މޮޅު މޫވްމަންޓެއްގަ ޖެހި ރަނގަޅު ގޯލެކޭ ދަންނަވާހެން އޮތީ. އާ ކުޅުމުގެ ތެރެއިން އަފްލާޒް ބޯޅަ ހޯދާ އަސްވާދު. ފަހަތުން ޣައްސާން. މަތިމަތިން ވައްޓާލި ބޯޅަ އެތަނުން ޣައްސާން ނިކުންނަން، ޣައްސާން ލިބުމުގެ ކުރިން ކީޕަރު ނިކުމެ ބޯޅަ މި ދިފާއުކުރީ. އަޒާމް، ދެންމެ ޖެހި ގޯލުގަ އާދެ، ކީޕަރު ބޯޅަ ދިފާއުކުރި އެހެންނަމަވެސް ދެވަނަ ފަހަރަށް ރީބައުންސް ވެގެން ނިކުން ބޯޅަ ނާސިހު މިވަނީ ފޮނުވާލާ. އެއީ މި ފާހަގަކުރާ ކަމަކީ ހަގީގަތުގަ ބޯޅަ އޮންނަ ކުޅުންތެރިޔާގެ މޫވްމަންޓަށް ބަލާފަ އެ ލޫޒް ބޯޅައަށް ލިބޭ ހިސާބުގަ ރަނގަޅަށް ޕޮޒިޝަނިންގަ ތިބެފިނަމަ ހަމަ އެޓޭކިން މޫވް ކުރާ ކޮންމެ ޓީމަކަށް އޭގެ ފައިދާ ކުރާނެ. ރިސްކު ނަގަންޖެހޭ ދަނޑިވަޅުގަ އެޓޭކިން ސްޕޭސްއަށް ދިޔުމަކީ މީގެ އެންމެ އެޑްވާންޓޭޖް ބޮޑު ކަންތައް. އޭގެ ބޭނުން ވަރަށް ރަނގަޅަށް އާދަމް ނާސިހު ހިފި ވަގުތެއް އެއީ. ކަމުން އޭނަ ކުރި މަސައްކަތަށް ބަލާއިރު ރަނގަޅު އިނާމެއް ހަގީގަތުގައި ލިބިގެން ދިޔައީ. އާދެ، އަފްލާޒް މައިޝާނާ ދެކުޅުންތެރިން ބޯޅަ ހޯދަ އުޅުމުގެ ތެރޭގަ ދެކުޅުންތެރިން ވަނީ އަނިޔާވެފަ. އަދި އާރްއާރްސީއަށް ލިބިފައިވާ ޖެހުމެއް. މޯލްޑިވިއަންގެ ހާފްގެ އަރިމަތި. އަދި މައިޝާންގެ ބޯލަށް ކޮންމެސް ވަރަކަށް އަނިޔާވެފަ މިވަނީ. އާރްއާރްސީއަކީ މިފަހަރުގެ މުބާރާތުގެ ސެޓް ޕީސްތަކަށް ބަލާއިރު، ޓްރޭނިން ގްރައުންޑުގަ ޕްރެކްޓިސް ކުރި ކަންތައް ވަރަށް ރަނގަޅަށް ކާމިޔާބު ކުރާ ޓީމެއް. އެހެނަސް މުބާރާތުގެ ޕްރެޝާ ވަގުތުތަކުގަ އެކަންތައް ކާމިޔާބު ކުރުމަކީ އޭގެ ރިސްކެއްވެސް އެކުލެވިގެންވާ ކަމެއް. ނަމަވެސް އެ ރިސްކު ނަގައިގެންވެސް އާރްއާރްސީން ކޮންވާޓް ކޮށްފަވަނީ ބައެއް ސެޓް ޕީސް. އެހެންނަމަވެސް މޯލްޑިވިއަން މިރޭ އެ ޓީމުގެ ޕޮޒިޝަނިންނާ ކަންތަކަށް ބަލާއިރު ވަރަށް ބޮޑަށް އާރްއާރްސީގެ ގިނަ މޫވްތަކަށް މި ސަމާލުވެގެން ތިބެނީ. މި ފެނުނީ މޯލްޑިވިއަން މެޗުގަ މިހާތަނަށް ބޭނުން ނުކުރާ ކުޅުންތެރި އަނާން ބަދަލަކަށް މިއެރީ. އަދި މައިޝާންގެ ބަދަލުގަ މޯލްޑިވިއަންގެ އަނާން ކުޅެން ނިކުމެފަ މިވަނީ. އާރްއާރްސީ ލިބިފަ ޖެހުން ކުރިއަށް ފޮނުވާ ޝަނާން، ފުދޭވަރަކަށް ބާރަށް ދުރުން ފޮނުވާ ކުޅުންތެރިއެއް. ޝަނާން ކުރިއަށް ފޮނުވާ ބޯޅަ އަދި ކީޕަރުގެ ރަނގަޅު ސޭވެއް ކުޅުމުގެ ތެރެއިން. މޯލްޑިވިއަން ކުޅުންތެރިން ބޯޅަ ހިފައިގެން ކުރިއަށް ދަނީ. އަދި އެތަނުން ޝަނާން ބޯޅަ މި ހޯދީ. ޝަނާން ބޯޅަ ހިފައިގެން ކުރިއަށް ދަނީ. އަސްވާދް މި ހުސްވެލީ. އަސްވާދް ފޮނުވާލި ބޯޅަ ކީޕަރު މި ދިފާއު ކުރީ. ދެވަނަ ފަހަރަށް އަސްވާދް ކޮންޓްރޯލް ކޮށްލީ. އަދި ވަރަށް ރަނގަޅު ޗާންސެއް ލިބިގެން މިދިޔައީ އަސްވާދަށް. ދެންމެ މޯލްޑިވިއަން ކުޅުންތެރިން ބޯޅަ ހިފައިގެން އާރްއާރްސީ ހާފް ތެރެއިން ޖެހިގެން އެތަނުން ޝަނާން ބޯޅަ ދިފާއުކޮށް ހިފައިގެން ކުރިއަށް ޖެހިލާ އަސްވަދު ހުސްވެލި ތަނުން އަސްވަދު ޖައްސާލި. އެހެންނަމަވެސް އަސްވަދު ފޮނުވާލި ބޯޅަ އާދެ، ކީޕަރު ވަރަށް ރަނގަޅު ސޭވެއް ފެނިގެން މިދިޔައީ. ކުޅުންތެރޭ ނާސިހު. ނާސިހު ފޮނުވާލި ބޯޅަ ކޯނަރަކަށް ބޭރުވެގެން މިދިޔައީ. ފާހަގަކުރަންޖެހޭ ކަމެއް ހަގީގަތުގަ އާރްއާރްސީ މެޗުގަ ފުރަތަމަ ހާފުގަ ލީޑު ނަގާފަ އެ ޓީމުން ރާވާލައިގެން ކުޅެން ބޭނުންވި ސެޓަޕަކަށް ރާވާލައިގެން ކުޅޭކަށް ފުރުސަތެއް ނުލިބެން. ވަރަށް އަވަހަށް މޯލްޑިވިއަނުން އެއްވަރުކޮށްފި. އެހެނަސް މި ހާފުގަ މި ފެނުނީ ހަމަ ގޯލް ޖެހުމާއެކު 4 ސިކުންތު ހަމަވެފަ މިއޮތީ. އަދި ދެންމެ އާރްއާރްސީން ފޮނުވާލި ބޯޅަ 4 ސިކުންތު ހަމަވުމާއެކު ޖެހުން މިވަނީ މޯލްޑިވިއަން ލިބިފަ. އަދި ދެންމެ ޖައްސާލި ބޯޅަ ޝަނާން ފޮނުވާލި ގޯލް ތެރެއަށް ވެސް ވަން. އެހެން ނަމަވެސް ރެފްރީ މިވަނީ ކަށިގަނޑު އަޅާފަ ވަގުތު ހަމަވުމާއެކު. ފާހަގަކުރަންޖެހޭ ކަމެއް މީ އާރްއާރްސީ އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް ފުރަތަމަ ހާފުގަ އެ ލީޑު ގިނަ ވަގުތު ނެތުމާއެކު އެ ޓީމުން ޓެމްޕޯ ވައްޓާލަން ކުޅެން ބޭނުންވާ ގޮތަކަށް ކުޅޭކަށް ފުރުސަތެއް ނުލިބުނު. މި ހާފުގަ މި ފެނުނީ އެ ގޯލް ޖެހުމާއެކު ހަމަ ޕޮޒިޝަންގަ ކުޅުންތެރިން ތިބެފަ، މޫވްމެންޓު ސެޓް ކޮށްފަ، ރަނގަޅު ތަނަށް މޫވް ކޮށްފަ، ވީހާވެސް އެޓޭކުގަ ކުރިއަށް ހުންނަ ކުޅުންތެރިޔާ ހުސްކޮށްލާފަ ބޯޅަ ވަން އެގެއިންސްޓް ވަން ދޭ ގޮތަށް. ޝަނާނުގެ މި ސަބްސްޓިޓިއުޝަންއާއެކު މި ފެންނަނީ ވީހާވެސް ބޮޑަށް އޭނަ ކުރީގަ މަޑުކުރަންޖެހޭ ބޯޅަ ވަން އެގެއިންސްޓް ވަން ސިޓުއޭޝަނެއް އައިސް ވަރަށް އަވަހަށް އޭނަ ކުޅެފަ ބީޓުކޮށްފަ ޖަހާލެވޭތޯ ބަލަމުންދާތަން. ކުޅުމުގެ ތެރެއިން ނަދާދް ޖައްސާލި ބޯޅަ ކީޕަރު މި ހޯދީ. ޝަނާން. ޝަނާން ކައިރީގަ އަނާން ބޯޅަ ލިބޭތޯ މަސައްކަތް. އަސްވަދް ބޯޅަ މި ޖައްސާލީ. އަސްވަދް ބަލާ މަތިމަތި ވައްޓާލި ބޯޅަ ނާސިފް. ތަން ކީޕަރު ފުދޭވަރަކަށް ކުރިއަށް ނިކުމެ ހުރި އެނގޯ މެއިން ޖައްސާނެކަ ދެވަނަ ފަހަރަށް ބޯޅަ އޭރިއާ ތެރެއަށް ވައްދާ މި ނެގީ. ކީޕަރު އެއްލި ބޯޅަ. އެ ބޯޅަ އަނާން މަސައްކަތް ކުރޭ، އެހެންނަމަވެސް ތަންކޮޅެއް ބާރަށް މި ޖައްސާލެވުނީ. އަޒާން ފާހަގަކޮށްލަން ޖެހޭ މޯލްޑިވިއަން ކުޅުންތެރިން އާދެ ދެލަނޑުގެ ލީޑެއް ބަލިވެފަ އޮތްކަމުގަ ވީ ނަމަވެސް އާދެ ކުޅުންތެރިންގެ ކުޅުމުގެ ރޫހަކަށް ބަދަލެއް ނާދޭ. ހަމަ ގޯލް ޖެހޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ އެ ޓީމުގެ ގޭމް ސްޓައިލްގަ ހަމަ. މިހާރު ވަރަށް ބޮޑަށް ފާހަގަކުރަންޖެހޭ ކަމެއް މި ނަދާދު އެޓޭކިން ހާފަށް ކުރާ މޫވްމެންޓު އިތުރުކޮށްފި. ދެން ތިބި ދެ ކުޅުންތެރިން ހަފްހާފާ ބައިވެރިވުމަށް ފަހަތަށް ގެންދިއުމަށްފަހު ނަދާދު މި ޕްރެސިންގަ ބޮޑަށް ލީޑު މި ކުރަނީ. އެ ޓީމަށް ބަލާއިރު އެންމެ އެކްސްޕީރިއެންސް ކުޅުންތެރިޔަކީ ވެސް ނަދާދު. އެހެންކަމުން މިވަގުތު ގޯލެއް ޖެހުމުގެ މުހިއްމުކަން މޯލްޑިވިއަންއަށް ވަރަށްވެސް ބޮޑުވެފަ އޮތުމާއެކު ގޭމު އިތުރަށް ޗޭސް ކުރަން ޖެހޭނެ ހާލަތަކަށް ދިޔުމުގެ ކުރިން އެ ޓީމު ގޯލެއް ގެނައުމުގެ ބޭނުމުގަ ނަދާދު ވަރަށް ބޮޑަށް އެޓޭކަށް ދޫކުރާތަން މި ފެންނަނީ. ކުޅުން ފަށައިގެން އާރްއާރްސީ ކުޅުންތެރި ބޯޅަ ހިފަ ނާސިހު. އަދިވެސް ނާސިހު. ފަހަތުން އަސްވަދް. މޮހްސިން. މޮހްސިން ބަލާ ޖައްސާލި ބޯޅަ ޝަނާން. އަދި ޝަނާން. ޝަނާން ކައިރީގަ މޯލްޑިވިއަން ކުޅުންތެރި ބޯޅަ ލިބޭ. ޝަނާން ކުރިއަށް ފޮނުވާލި ބޯޅަ. އެތަނުން ނަދާދު ފައިގަ ޖެހިފަ އަރިމަތިން ބޭރަށް. އާރްއާރްސީ ލިބިފަ ޖެހުން މޯލްޑިވިއަންގެ ހާފް އަރިމަތިން. ޝަނާން ކުރިއަށް ފޮނުވައިން. މޮހްސިން. ބޯޅަ ހޯލްޑް ކޮށްލާ މޮހްސިން ކައިރީގަ މޯލްޑިވިއަންގެ ދެ ކުޅުންތެރި މަސައްކަތް މިކުރަނީ ބޯޅަ ލިބޭތޯ. އެތަނުން މޮހްސިން އަތުން ބޯޅަ ބޭރުވި. މޯލްޑިވިއަން ކުޅުންތެރިން ކުޅުން ފަށައިގެން. މައިޝާން. ހަފްހާފް. އަރިމަތިން މައިޝާން. މައިޝާން ބޯޅަ ހިފައިގެން ހާފް ތެރެއިން ކުރިއަށް ޖެހިލާނެ ކަސް ފަހަތުން އަނާން. އަދި އަނާން. ފަހަތުން މައިޝާން. އަދި މައިޝާން. އެތަނުން މައިޝާން ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން ތެރޭ ޝަނާން މިވަނީ މައިޝާނަށް ފައުލް ކޮށްފަ. އަދި އާރްއާރްސީގެ ފުރަތަމަ ފައުލް މި ހާފްގެ. މައިޝާން ޖައްސާލި ބޯޅަ. ހަފްހާފް ކުރިއަށް ފޮނުވާލި. އަދި ހުރަސްދަނޑި މަތިން ބޭރަށް މިދިޔައީ. ދެވަނަ ހާފުން 6 މިނެޓުގެ ކުޅުން ނިމެން މިދަނީ. މި ހާފަށް ބަލާއިރު އާރްއާރްސީން ވަރަށް ބޮޑަށް އެޓީމަށް ލިބޭ ބޯޅަތަކުގަ ހަމަޖެހިލައިގެން ކުޅެފަ، ރަނގަޅު ވަގުތުގަ ބޯޅަ ކުރިއަށް ފޮނުވާލޭތޯ ބަލަމުންދާތަން މި ފެންނަނީ. އެޓީމުގެ ކޮންމެ ސަބްސްޓިޓިއުޝަނެއްގަވެސް މި ފެންނަނީ ފުރަތަމަ މޫވް އެޓޭކިން ޕްރެސިންއެއް އަޅާފަ، ދެން އަންނަ މޫވުން ފެށިގެން ފަހަތުގަ ޑިފެންސަށް ބައިތަން. ދެން މި ފެންނަނީ އަލީ ޝާމިސް ފުރަތަމަވެސް މޫވް ޖެހި ކުރިއަށް ކުރިއަށް ޖަހާފަ ގޯލް އެޓެމްޕްޓެއް ޖެހުމަށްފަހު މަޑުމަޑުން މިހާރު ފަހަތަށް ޖެހުން މިދަނީ. މިވަގުތަށް ބަލާއިރު ދެވަނަ ހާފް ފެށި ކުޅުންތެރިންގެ ތެރެއިން އަސްވަދު އެކަނި ޖުމްލަކޮށް ބަލާއިރު މިތިބީ އެޓީމުން އައުޓްފީލްޑް ކުޅުންތެރި ގޮތުގަ. އެހެންކަމުން ޗޭންޖުތައް މި ގެންނަނީ ވީހާވެސް ބޮޑަށް މެޗު ކުރިއަށް ދާ ވަރަކަށް ޕްރެޝާ ގަޑީގަ ކޮންމެ ކުޅުންތެރި އަރުވަން ޖެހުނަސް ހަމަ ޒޯނުގަ ކުޅުންތެރިން ބެހެއްޓޭ ކަހަލަ ގޮތަކަށް. އާދެ، މޯލްޑިވިއަން ލިބުނު ބޯޅަ އަނާން ކުރިއަށް ފޮނުވާ، އެހެންނަމަވެސް ޝަނާން ގައިގަ ޖެހިފަ އަރިމަތިން ބޭރަށް މިދިޔަ. އަދި ފުދޭވަރަކަށް ބާރަށް ފޮނުވާލި ހަމަލާ. އަދި މޯލްޑިވިއަނުން ޖައްސާ ބޯޅަ. ޝާނާން. ފަހަތުން އަސްވަދް. އަސްވަދް ކައިރީގަ އަނާން، މަސައްކަތް މިކުރީ މޮހްސިން. މޮހްސިން ކައިރީގަ ޔަޒްދާން. ޔަޒްދާން ބޯޅަ ހޯދީ، އަދިވެސް ޔަޒްދާން. ޔަޒްދާން ބޯޅަ ކުރިއަށް ދިޔައިރުގަ އަދި މޯލްޑިވިއަން ކުޅުންތެރިން ތަންކޮޅެއް ފަހަތުގަ މިތިބީ. މައިޝާން. އަދިވެސް މައިޝާން. މައިޝާން ކުރިއަށް ފޮނުވާ ބޯޅަ ކީޕަރު ލުފްޝާން ދިފާއު މިކުރީ. މޮހްސިން. އަދި އަސްވަދާ މޮހްސިންއާ ދެ ކުޅުންތެރިން ފަހަތުގަ މަޑުކޮށްލައިގެން ކުޅުން ދާތަން މި ފެންނަނީ. ޝަނާން ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ ޝާމިސް ފޮނުވާލި. ގޯލް ތެރެއަށް ވައްދާލައިގެން އާރްއާރްސީން އެމީހުންގެ ހަތަރުވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އާދެ، ދެންމެ ޝަނާން ބޯޅަ ހިފަން ދިޔައިރުގަ ބޯޅަ ބޭރުވި ކަމަށް މޯލްޑިވިއަން ކުޅުންތެރިން އެޕީލް ކުރި. އެހެންނަމަވެސް އެ ބޯޅަ ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ ޝާމިސް ތޮއްޕެ ފޮނުވާލި. މާ އެދެވޭ ގޮތަކަށް ފޮނުވައެއް ނުލެވުނު. އެހެންނަމަވެސް ގޯލްގެ ތެރެއަށް ވަދެގެން މިދިޔަ. އާރްއާރްސީގެ ސަބްސްޓިޓިއުޝަންތައް ބޭނުންކުރާ ގޮތް ހަގީގަތު މީގެ އެންމެ މުހިއްމު ރޯލެއް މިކުޅެނީ. ސަބްސްޓިޓިއުޝަނުން ފުރަތަމަ އަރާ ކުޅުންތެރިޔާ އެޓޭކިން ސްޕޭސްއަށް ދިޔުމަށްފަހު މެޗުގެ ތެރެއަށް، މެޗުގެ ޓެމްޕޯގެ ތެރެއަށް ވަދެފަ ރަނގަޅު ތަނަށް މޫވް ކުރާތީ އޭގެ ފައިދާ ހަގީގަތުގަ އާރްއާރްސީއަށް މި ފެންނަނީ ވަރަށް ރަނގަޅަށް. ދެންމެވެސް މި ފެނުނީ ބޯޅައިގެ މޫވްމެންޓު ސްލޯކޮށްލަން ޖެހޭ ވަގުތުގަ ސްލޯކޮށްލާ ރަނގަޅު ޓެމްޕޯގަ ހިއްލާލުމަށްފަހު އަނެއް ކުޅުންތެރިޔާ އެޓޭކަށް ދާނެކަން ޔަގީންވާ ހިސާބުން ޕާސް ދިނުމަށްފަހު އަފްނާޒް ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވައްދާލައިގެން އާރްއާރްސީން ފަސްވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އާދެ، ދެންމެ ބަދަލު ކުޅުންތެރި ގޮތުގަ އަފްނާޒް ނިކުމެ އާދެ ހަމަ ކުރިންވެސް ފާހަގަކުރި ހަމަ ކުރިއަށް ޖެހިލާ ލިބުނު ބޯޅައިގަ ކުޅުންތެރިޔާ ބީޓުކޮށްލާ އެ ޕެނަލްޓީ އޭރިއާ ބޭރުން ފޮނުވާލި ބޯޅަ ގޯލްގެ މަތީ ކަނަށް ވައްދާލައިގެން އާރްއާރްސީން ފަސްވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. ޖެހިޖެހިގެން ދެ ސަބްސްޓިޓިއުޝަން އަޅުން ކުރިން ފާހަގަކުރިހެން ކޯޗް އިސްމާއިލް ޝަރީފްގެ ވިސްނުން ދެވަނަ ހާފުގަ ވަރަށް ބޮޑަށް ބިނާވެފަ އޮތީ ބެންޗުން އަރާ ކުޅުންތެރިޔާ ފުރަތަމަވެސް އެޓޭކިން މޫވެއްގަ ބައިވެރިވެފަ ދެން ފަހަތަށް އަންނަ ގޮތަށް. ދެން ދެންމެ އަފްނާޒްގެ މޫވްމަންޓުގަ ބަލަން ޖެހޭ ވަރަށް ރަނގަޅަށް ޕްލޭސިންއަށް ބަލާފަ ގޯލްގެ ދުރު ކަނަށް ނިންމާލީ. ގޯލް ޖެހުމަށްފަހު އަފްނާޒް އުފާފާޅު ނުކުރުމުގެ ގޮތުން އަތްމައްޗަށް ހިއްލާލީ. މިދިޔަ އަހަރުގެ ކްލަބް މޯލްޑިވްސް ކަޕުގަ އަފްނާޒް ކުޅެފަވަނީ މޯލްޑިވިއަންއަށް ކަމަށް ވާތީ އެހެންކަމުން ކޮންމެސް ވަރެއްގެ ރެސްޕެކްޓް ގެސްޗާއެއް މި ފެނުނީ. އެހެންކަމުން އަފްނާޒްގެ މިފަހަރުގެ މުބާރާތުގަ ދައްކަމުން އަންނަ ރަނގަޅު ފޯމަށް އިތުރު ޕްލަސްއެއް މި ލިބިގެންދިޔައީ. އެންމެ ގިނަ ގޯލުގަ އޭނަގެ އިންވޯލްވްމަންޓް އާރްއާރްސީގެ ފެނިގެންދިޔަ ކަންތައްތައް މިއީ ނޮކައުޓް ބުރާ ހަމަޔަށް. ހަމަ ގްރޫޕް ސްޓޭޖުގައި ހަމަ ވަރަށް ރަނގަޅަށް މެޗުން މެޗަށް ކުރިއެރުން ހޯދަމުން އައިސް ނޮކައުޓް ބުރާ ހަމަޔަށް އާރްއާރްސީގެ ގިނަ އެޓޭކިން މޫވްތަކުގަ އޭނަގެ ރޯލް ވަރަށް ރަނގަޅަށް ފެނުނީ. ދެންމެގެ ގޯލަކީ ހަގީގަތު އިންޑިވިޖުއަލް ކޮލިޓީއަށް ބަލާއިރު ވަރަށް މޮޅު ގޯލެކޭ ދަންނަވާލެވޭ. އަދި ފާހަގަކޮށްލަން ޖެހޭ އަފްނާޒް އާދެ މި މުބާރާތުގަ ގޯލާ އަމާޒުކޮށް ފޮނުވާ ހުރި ގިނަ ހަމަލާތައް އަދި ޕެނަލްޓީ އޭރިއާ ބޭރުން ހަމަ ފުދޭވަރަކަށް ކާމިޔާބުކަމާއެކު ފޮނުވާލާ ކުޅުންތެރިއެއް ގޮތުގަ. އަދި އަނެއްކާވެސް މިހާރު މިވަނީ އަފްނާޒްގެ ބަދަލުގަ ޖާސީ ނަމްބަރު 11 މުނީޒް ކުޅެން ނިކުމެ. އަދި ކުޅެން ފަށާ މޯލްޑިވިއަން ކުޅުންތެރިން ޖައްސާ އެ ބޯޅަ ކުޅުންތެރި އަތުން ބޯޅަ ބޭރަށް މިދަނީ މުނީޒް. މޯލްޑިވިއަން ހާފް ތެރެ މޮހްސިން. ކުރިއަށް ފޮނުވާ ޝާމިސް ހުސްކޮށް ހުރެ ފޮނުވާލި. ގޯލް ތެރެއަށް ވައްދާލައިގެން އާރްއާރްސީން ހަވަނަ ލަނޑު އަދި ގާތްގާތުގަ ތިން ލަނޑު މިވަނީ ކާމިޔާބު ކޮށްފަ. އާދެ، މޮހްސިނަށް ލިބުނު ބޯޅަ ވަރަށް ހަމަޖެހިލާފަ ފާ ޕޯސްޓުގަ ހުއްޓިލައިގެން ހުރި ޝާމިސަށް ޖައްސާލި. ޝާމިސް ބަލާލާ ވަރަށް ހަމަޖެހިލާ ގޯލް ތެރެއަށް ވައްދާލި. މޯލްޑިވިއަންއިން ހަގީގަތުގަ މި ފެނުނީ އެ ޓީމުން އެއްވެސް ވަރަކަށް ޓީމުގެ ފަހަތަށް ވިސްނާފަ ނެތް ގޮތަށް އެއް ކުޅުންތެރިޔަކު އަނެއް ކުޅުންތެރިޔަކަށް މޫވްމަންޓާ ޕާސްތައް ކުރަމުން ދިޔުމުގެ ނަތީޖާ ވަރަށް ބޮޑަށް ހުސްވާ ކުޅުންތެރިޔާއެކު ފަހަތަށް ކަވަރިންނަށް ފައިބާ އެއްވެސް ކުޅުންތެރިޔަކު ފަހަތަށް ނުފައިބާތީ ހުސްކޮށް އޮތް ގޯލްގެ ތެރެއަށް ފޮނުވާލަން މިލިބެނީ. އާރްއާރްސީގެ ކުޅުންތެރިން މިވަގުތު ވަރަށް ބޮޑަށް އެޓޭކިން މޫވްމަންޓްތަކުގަ އެޓީމުގެ ކުޅުންތެރިންގެ އެކްސްޕީރިއަންސް ބޭނުންކޮށް، ޖާގަ ލިބިއްޖެނަމަ ވަރަށް ބޮޑަށް މި ފެންނަނީ އޭގެ ބޭނުން ހިފަމުންދާތަން. ކުޅުމަތިން މޮހްސިން. އަދި މޮހްސިން. އަރިމަތި ހުސްކޮށްލި ބޯޅަ ޝާމިސް ދެވަނަ ފަހަރަށް ފޮނުވާލި. އާދެ، ހަތްވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އާދެ، މޮހްސިން ވަރަށް ރީއްޗަށް ބަލާލާ މެދުތެރެއިން ކުރިއަށް ޖެހިލާ. އަރިމަތިން ޝާމިސް ހުސްވި ކަނާތްފަރާތުން. އާދެ، ޝާމިސްގެ ތިންވަނަ ގޯލް އާދެ. އަދި ހެޓްރިކް މި ހެދީ. އަދި މިއާއެކު މޯލްޑިވިއަންގެ ކީޕަރު މިވަނީ ބަދަލުކޮށްފަ އައްޒާމް. މޯލްޑިވިއަން ކީޕަރު މިންހާޖަކީ މިފަހަރުގެ މުބާރާތުގަ މެޗުތަކެއް ކުޅެފަވާ ކީޕަރެއް. ހަތް ގޯލު ކޮންސީޑް ވުމާއެކު މި ފެނުނީ މޯލްޑިވިއަން ދެން ކީޕަރު ބަދަލު ކޮށްލާފަ ކޮންފިޑެންސާއެކު ދާން ބަދަލު ކީޕަރަށް ފުރުސަތު ދިންތަން. އެހެންނަމަވެސް މޯލްޑިވިއަން ކޮޅަށް ގޯލްތައް ވަންނަން ފެށުމާއެކު އެ ޓީމު ކުޅުންތެރިންގެ މޫވްމަންޓު މި ފެނުނީ އެއްވެސް ވަރަކަށް ކޯޑިނޭޝަން ނެތް ގޮތަށް އެއް ކުޅުންތެރިޔަކު ހުރި ޖާގަ އެއް ނޫނީ ތަނެއް ބަލާލުމެއް ނެތި ދެން ހުރި ކުޅުންތެރިޔާ މޫވް ކުރާތީ އޭގެ ބޭނުން އާރްއާރްސީން ވަރަށް ރަނގަޅަށް ހިފިތަން މި ފެނުނީ. މޯލްޑިވިއަން ކުޅުންތެރިން ދެމުން ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރޭ އެތަނުން. ޔަޒްދާން އަތުން ބޯޅަ ބޭރަށް ފޮނުވަނީ. އަދި ގާތްގަނޑަކަށް ދެވަނަ ހާފްގެ 11 މިނެޓުގެ ކުޅުން ބާކީ މިއޮތީ. ނަތީޖާއަކީ އާރްއާރްސީ 7، މޯލްޑިވިއަނަކަށް ލަނޑެއް ނުޖެހޭ. އަދި ފުރަތަމަ ހާފްގަ ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ބޯޅަ ހޯލްޑް ކޮށްގެން މޯލްޑިވިއަނުން ކުޅެމުން ދިޔަ. އެހެންނަމަވެސް ދެވަނަ ހާފް ފެށިގެން ގާތްގާތުގަ ތިން ލަނޑު ޖަހާފަވަނިކޮށް ގާތްގަނޑަކަށް މުޅި ގޭމް ޕްލޭން އެއްކޮށް މިވަނީ ބަދަލުވެފަ. އަސްވަދު ދެމަ ޖައްސާލި ބޯޅަ މުނީޒަށް ޖައްސާލި. އެހެންނަމަވެސް ލިބޭ ވަރަށް ނުވާ އަރިމަތި ބޭރަށް މިދިޔަ. އަޒާން ފާހަގަކޮށްލަން ޖެހޭ ފުރަތަމަ ހާފްގެ ފުދޭވަރަކަށް ރަނގަޅަށް މޯލްޑިވިއަން ބޯޅަ ހޯލްޑް ކޮށްލައިގެން އިތުރު ގޯލެއް ވަނަނުދީ ކުޅެމުން ދިޔަތަން. އެހެންނަމަވެސް ދެވަނަ ހާފް ފެށިގެން ފުދޭވަރަކަށް ބޮޑު ބަދަލެއް ފެނިގެން މިދަނީ. މައިގަނޑު ގޮތެއްގަ ހަމަ މި މެޗުގެ ދެވަނަ ހާފުގެ 11 މިނެޓު އަދިވެސް ބާކީ އެބައޮތް. އެހެންނަމަވެސް މިހާ ވަގުތު ބާކީ އޮއްވަ މިހާ ވަން ސައިޑެޑްކޮށް މި މެޗު ފެނުމުގެ އެންމެ ބޮޑު ސަބަބަކީ ދެ ޓީމުގެ ސްކޮޑު ޑެޕްތު. އާރްއާރްސީން ކޮންމެ ކުޅުންތެރިޔަކާ ގޮތަކަށް ބަދަލަކަށް އެރުވި ކަމުގަ ވިޔަސް ޓީމުގެ އެ ރޭވުންތެރިކަމާ އެއްގޮތަށް ކުޅޭނެ ކެޕޭސިޓީ އެ ޓީމުގެ އެބައިން. އެހެންނަމަވެސް މޯލްޑިވިއަން މި ފެނުނީ ފުރަތަމަ ހާފުގަ ވަރަށް ރަނގަޅަށް ކުޅެފަ، ޖުމްލަކޮށް ބަލާއިރު އާރްއާރްސީގެ ގޭމް އެންމެ ރަނގަޅަށް ކުޅެން ފުރުސަތު ނުދީ ހަމަ ޖާގަތައް ބައްދައިން ހަމަ ޕްރެސިން އަޅައިން ކުޅުންތަން. ނަމަވެސް ދެވަނަ ހާފަށް އައިއިރު މި އައީ އެ ފުރަތަމަ ހާފުގަ މޯލްޑިވިއަން އެ މެޖޯރިޓީ ރަނގަޅަށް ކުޅުންތެރިން ބޭނުންކޮށްފަ ހުރި ޓައިމް ގިނަވުމުގެ ސަބަބުން އެ ވަރުބަލިކަން އައުމާއެކު ހަމަ އާރްއާރްސީން މި ފެނުނީ އެއްވެސް ވަރަކަށް ދެން ފަހަތަށް ނުޖެހި ހަމަ އެ ޕްރެސިން އެޅި ގޮތަށް ހަމަ ލިބޭ ކޮންމެ އެއްޗަކަށް އެޓޭކިންނަށް ގޮސް ވަރަށް ރަނގަޅަށް ނިންމާތަން. އާރްއާރްސީގެ ސިނާހް ކުޅެން މި ނިކުމެފަ މި ވަނީ. ޖާޒީ ނަމްބަރު 4. އަދި ތަފާތު ބޮޑު ނަތީޖާއަކުން ކުރީގަ އޮތުމާއެކު ކޯޗު މި ވަގުތު ބަލަމުން މިދަނީ ހަމަ ގިނަ ކުޅުންތެރިންނަށް ފުރުސަތު ދެވޭތޯ. ކުޅުމުގެ ތެރެއިން ޝާމިސް. ކުޅުންތެރިން މީޓު އަދި ޝާމިސް! ކީޕަރު މީޓު ކޮށްލާ ފޮނުވާލަން މަސައްކަތްކުރި ބޯޅަ ރަނގަޅަށް ކޮންޓްރޯލް ކޮށް ނުލެވި އަރިމަތިން ބޭރަށް މިދިޔައީ. ވަރަށް ބޮޑަށް ހަގީގަތުގަ މޯލްޑިވިއަންގެ ރަނގަޅަށް އަޅުގަނޑުމެން ކުޅޭކަން ފާހަގަކުރޭ. ގިނަ ކުޅުންތެރިން މިވަގުތު މިތިބީ ހަމަ ވަރަށް ވަރުބަލިކޮށް ރޭ ދަންނަވަން އޮތީ. ދެން ސްކޯއާއެކު ހަގީގަތުގަ މި ޕްރެޝަރު ވެސް ބޮޑުވާނެ. މިވަރުގެ ސްކޯއެއް އަނބުރާލުމަކީ ނުވުން ހަމަ ގާތްކަމެއް. ނަމަވެސް ގަޑި ހުއްޓައިން ކުޅޭ ފުޓްސަލް މެޗެއްގަ ކޮންމެ ފަދަ ނަތީޖާއެއް ނުކުތުމަކު ވާ ކަމެއް. ނަމަވެސް އާރްއާރްސީގެ ކުޅުންތެރިންގެ މި އެކްސްޕީރިއެންސް ފެކްޓާ މި ހުރިހާ ކަމަކަށް ބަލާއިރު، އެ ޓީމުން ގޭމް މެނޭޖުކޮށްގެން ލިބޭ ޖާގައިގަ ލިބޭ ފުރުސަތުގަ މަޑުމަޑުން މޫވް ކުރި ކަމުގަ ވިޔަސް، މެޗު އެ ޓީމު ކޮޅަށް އެނބުރޭ ވަރަށް ސްކޯއެއް މިއޮތީ. އެހެންކަމުން މާބޮޑު ރިސްކެއް ނަގާކަށް ޖާގައެއް ނެތް. ކިރިޔާކޮށް ވެސް ވަރުބަލިވާ ކުޅުންތެރިން ދަނޑުމަތީ ނުބަހައްޓާ ހަމަ ސަބްސްޓިޓިއުޝަން ގެނެސްގެން ގޭމް މެނޭޖު ކޮށްލުން އެ ޓީމަށް ބާކީ ވަގުތުގަ މިއޮތީ. އަދި އައްޒާމް ވެސް ފާހަގަކޮށްލިހެން އާރްއާރްސީއަށް ލިބިފައިވާ އެޑްވާންޓޭޖަކީ އެ ޓީމުގެ އާދެ ސަބްސްޓިޓިއުޓް ކުޅުންތެރިންނަކީ ހަމަ ގާތްގަނޑަކަށް ހަމަ އެއް ލެވެލްގެ ކުޅުންތެރިން. އެހެންނަމަވެސް މޯލްޑިވިއަންއަށް ބަލާލާއިރު މޯލްޑިވިއަންގެ ސަބްސްޓިޓިއުޓް ކުޅުންތެރިން އާދެ ކުޅުމުގެ ތެރެއިން ޝާމިސް! ޝާމިސްއަށް ލިބުނު ބޯޅަ އެތަން ކީޕަރު ނިކުމެ ދިފާއުކުރި. އަދި އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިހެން އާދެ މޯލްޑިވިއަންގެ ކުޅުންތެރިންނަށް ހަމައެކަނި ޑިސްއެޑްވާންޓޭޖަކީ ބަދަލު ކުޅުންތެރިން ގޮތުގަ އާދެ ކުޅުންތެރިން މަދުކަން. ހަމަ ގިނަ ވަގުތު ދަނޑުމަތީގެ އެ ޓީމުގެ ފުރަތަމަ ލައިންއަޕްގަ ހަމަ ފަސް ކުޅުންތެރިން އާދެ ގިނަ ވަގުތު ހޭދަކުރަމުން މިދަނީ. އެހެންކަމުން އެ ވަރުބަލިކަން އިހުސާސް ކުރަން ޖެހޭނެ. އެއާއެކު މެޗުގެ ނަތީޖާ ހަމަ މަޑުމަޑުން ބަދަލުވަމުން މިދަނީ. ކުޅުމުގެ ތެރެއިން މޯލްޑިވިއަން ކުޅުންތެރިން ބޯޅަ ހިފައިގެން އެ ޓީމުގެ ހާފް ތެރެއިން. މައިޝާން. މައިޝާން. ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ. އެތަނު ޝަނާން ބޯޅަ ދިފާއުކޮށް ބޭރުކޮށްލީ އެ ޓީމު ހާފް ދަނޑުމަތީ ވާތް ފަރާތުން. މައިޝާން ކުރިއަށް ފޮނުވާލި ބޯޅަ އެތަނު މޮހްސިން ލިބުނީ. މޮހްސިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ޝަނާން ކުރިއަށް ޖައްސާލި. އަދި އެތަނު މައިޝާން ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވައްދާލައިގެން މޯލްޑިވިއަން ދެވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އާދެ ދެންމެ މޮހްސިން ޖައްސާލި ޕާސް މައިޝާން ވެއްޓިލާ ފައިން ފޮނުވާލި. ފާހަގަކުރަންޖެހޭ ކަމެއް ހަގީގަތުގަ މޯލްޑިވިއަންގެ ކުޅުންތެރިން އޮފް ދަ ބޯލް އެ ޓީމު ކުޅުންތެރިން އަތުގަ ބޯޅަ ނެތްގަޑީގަ އެކުރާ މޫވްމަންޓުތަކުގަ ޕްރެސިން އަޅާއިރު ވަރަށް ބާރު ސްޕީޑެއްގަ އައިސް ހަމަ އަނެއް ކުޅުންތެރިޔާ ލިބިފަ އޮންނަ ޖާގަޔަށް ހަމަ އެއްކޮށް ޕްރެސް ކޮށްލާތަން މި ފެނުނީ. އެގޮތުން ނަދާދް އަދި މައިޝާން ދެ ކުޅުންތެރިންނަކީ މިހާ މި މެޗަށް ބަލާއިރުވެސް އާރްއާރްސީ ކުޅުންތެރިން ފަހަތުގަ ބޯޅައިގެ މޫވްމަންޓު ލަސްވެއްޖިއްޔާ ވަރަށް އަވަހަށް ޕްރެސް ކޮށްލާ. އޭގެ ފައިދާ ވަރަށް ރަނގަޅަށް ދޭ މައިޝާން މި ނެގި. ކީޕަރ ލުފްޝާން ވެސް އެއްވެސް ވަރަކަށް ވިސްނާން ހުރި ކަމެއް ނޫން. ރިއެކްޓް ވެސް ކުރާކަށް ޖާގައެއް ނެތް. ވަރަށް ބާރަށް ބޯޅަ ގޮސް ކައިރި ކަނޑަމި. ޖާޒީ ނަމްބަރ 4 ސިނާހު ދެންމެ ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ އާރްއާރްސީ ކުޅުންތެރިން ބޮލުން ޖަހަން މަސައްކަތް ކުރި ނަމަވެސް ތަންކޮޅެއް މަތިން މިދިޔަ ކުޅުމުގެ ތެރޭ ކީޕަރ އެއްލި ބޯޅަ ޝަނާން ބޮލުން ޖަހާ އަރިމަތިން ބޭރަށް މި ފޮނުވާލީ. ގާތްގަނޑަކަށް މި ހާފްގެ ބާކީ 8 މިނެޓުގެ ކުޅުން ކުރިއަށް މިއޮތީ. މޮހްސެން، ޝަނާން. އަދި މިވަގުތު ފާހަގަކޮށްލަން ޖެހޭ އާރްއާރްސީގެ އަސްވަދް އަދި ޝާމިސް ދެ ކުޅުންތެރިން މިވަނީ ބެންޗުގަ. އަދި އާރްއާރްސީގެ ފައުލެއް. މޯލްޑިވިއަނަށް މިވަނީ ޖެހުން ލިބިފަ އާރްއާރްސީ ހާފްގެ މެދަކާ ހިސާބު. މައިސަން އެޓޭކިން މޫވްމަންޓަކަށް ދުވަނިކޮށް ގައްސާނު އާ ދެ ކުޅުންތެރިން ހަމަ ޖެހިގެން އެޓޭކިން ކުޅުންތެރިޔާގެ މޫވްމަންޓަށް ހުރަސްއެޅި ކަމަށް ބަލާފަ ދައްކާ ފައުލެއް. މީގެ އިރުކޮޅެއް ކުރިން ހަމަ ސެންޓަރ ސާކަލް ތެރެއިން ވެސް ފެނިގެން ދިޔަ މައިސަންއާ އެހެން ކުޅުންތެރިއެއްގެ ހަމަ އެކަހަލަ ދެ ކުޅުންތެރިން އަޅާފަ ވެއްޓިގެން ވަގުތު އެގަޑީގަ ފައުލެއް އަޅުވާފަ ނުވޭ. އެހެންނަމަވެސް ދެންމެ އެޓޭކިން މޫވްމަންޓެއް ހުއްޓި ކަމަށް ބަލާފަ ރެފްރީ މިއޮތީ ފައުލް ދައްކާފަ. ކުރިއަށް ފޮނުވާ ބޯޅަ އެތަނުން ހުސެން ވެއްޓިގެން ދިފާއު ކުރި. މައިޝާން އަރިމަތިން އަފާފް. ނައްޓާ ދާން އަދި އަފާފް. އަފާފް ފޮނުވާލި އާދެ. އަފާފް ފޮނުވާލި އިރުގަ ފާ ޕޯސްޓުގަ ޓީމު ކުޅުންތެރިން ހުއްޓިލާ ހުރި. އެހެންނަމަވެސް ގޯލާ އަމާޒުކޮށް ފޮނުވާލި ބޯޅަ އަރިމަތި ދާގަނޑަށް މިއެރީ. ތަންކޮޅެއް ބޮޑަށް އާރްއާރްސީ ރިލެކްސް ވާތަން މި ފެންނަނީ ލިބޭ ބޯޅަތަކުގަ. އެ ޖާގަ މޯލްޑިވިއަންއަށް ލިބިގެން ހަމަ އެޓޭކިންގަ ވަރަށް ރަނގަޅު ޕްރެސްކޮށްގެން ފުރުސަތު ހޯދަމުން ދާތަން މި ފެންނަނީ. ޝަނާން ކުރިއަށް ފޮނުވާ ބޯޅަ އަރިމަތި ބޭރަށް މިދިޔައީ. އަޒާން ފާހަގަކޮށްލަން ޖެހޭ މިވަގުތު އާރްއާރްސީގެ އެންމެ ރަނގަޅަށް ކުޅޭ ކުޅުންތެރި އަދި އަސްވަދް މިވަގުތު ބެންޗުގަ އިންނަ އޭގެ އިތުރުން ޝާމިސް ވެސް. ވިޔަސް ބޮޑަށް ގޭމު މެނޭޖު ކޮށްގެން އަދިވެސް 7 މިނެޓު 54 ސިކުންތު ބާކީ އެބަ. އެހެންކަމުން މެޗުގެ ކަންކަން ބަދަލުވަމުން ދާ ވަރަކަށް ރަނގަޅު ވަގުތުތަކުގަ ކުޅެފަ ޕްރެޝާ ގަޑިތަކުގަ ޓީމު ހަމަޔަކަށް އަޅުވާނެ ކުޅުންތެރިން ނޫނީ އެދުވަހެއްގަ އެންމެ ރަނގަޅަށް ކުޅޭ ކުޅުންތެރިން ބޭނުން ޖެހޭ ވަގުތަށް ބައިންދާފަ އިންކަން ފާހަގަކުރަން ޖެހޭ. މީގެ ފައިދާ ސައިގޮތުން މުބާރާތުގަ ދެން އެ ޓީމު މިހާރު ގޮތުން ބަލާނަމަ ފައިނަލަށް ދާއިރު ކުރާނެ. އެ ޓީމު ސެޓަޕް ރޭވިފައި ގޮތާ ހުރިހާ ކަމަކަށް ބަލާއިރު ހަމަ ކޮންމެ ކުޅުންތެރިޔަކީ ކޮންމެ ހާލަތެއްގައި ތައްޔާރަށް ހުރި ކުޅުންތެރިއެއް ގޮތަށް ފެނުން. އެއީ އެންމެ ބޮޑު އެ ޓީމުގެ ޕްލަސްއަކީ ކުރިއަށް ދާއިރު. ކުޅުންތެރެއިން މައިޝާން. އަދި މޯލްޑިވިއަންގެ ޖާޒީ ނަމްބަރ 71 އަފްސަމް މިވަނީ މިހާރު ކުޅެން ނިކުމެފަ. މައިޝާން. ކުޅުންތެރިކާ މީޓްކޮށް އަދިވެސް މައިޝާން ދާ މަސައްކަތް ކުރި ބޯޅަ އެތަނުން ޝަނާން ބޯޅަ ދިފާއުކޮށް ބޭރުކޮށްލި. މޯލްޑިވިއަންގެ ހާފް ކައިރިމަތި. މައިޝާން ކުރިއަށް ފޮނުވާލި ބޯޅަ މަތިމަތިން އެތަނުން އަފްސަމް ބޮލުން ޖައްސަން މަސައްކަތް ކުރި ބޯޅަ ކީޕަރު ލުފްޝާން ނިކުމެ އަތުން ދިފާއުކޮށް ބޭރުކޮށްލީ މި. ނަދާދް. އަދިވެސް ނަދާދް. ނައްޓާ ދާ މަސައްކަތް ކުރި ބޯޅަ އެތަނުން ޣައްސާން ބޯޅަ ހޯދި. މެދުތެރެ ޝަނާން. ޝަނާން ބޯޅަ ކުރިއަށް ދާއިރުގަ އާރްއާރްސީގެ ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް ފަހަތުގަ މިދިޔަ މަޑުކޮށްލައިގެން ކުޅުމުގެ ތެރެއިން. އެތަނުން ޣައްސާން ފޮނުވާލި ބޯޅަ ކީޕަރު މި ދިފާއު ކުރި. ކީޕަރު ދިފާއުކޮށް ޖައްސާލި ބޯޅަ ނަދާދް. އަރިމަތި މައިޝާން ޖައްސާ ތަންކޮޅެއް ބާރަށް މި ޖައްސާ ނާދެ މިދަނޑިވަޅުގަ. އަދި ކުޅުންތެރިން ވަރުބަލިކަން އިހުސާސް ވެފަ ހުރި ވަރުން ޖައްސާލާ ބޯޅަ އަދި މާ އެދެވޭ ގޮތަށް ލިބޭ ގޮތް ވަނީ ނުވެފަ. ނަދާދް ކުރިއަށް ފޮނުވާލި ބޯޅަ. ސިނާއު ގައިގަ ޖެހިފަ އަރިމަތިން ބޭރަށް މިދިޔައީ. އަދި ގާތްގަނޑަކަށް ބާކީ 6 މިނެޓް 33 ސިކުންތުގެ ވަގުތު ކުރިއަށް މިއޮތީ. 7-2ގެ ނަތީޖާއަކު އާރްއާރްސީ ކުރީގަ މިއޮތީ ކުޅުމުގެ ތެރެއިން. މުހައްމަދު ޖައްސާލި ބޯޅަ. އެތަނު މުހައްމަދު ދެވަނަ އަދި މުހައްމަދު ޔަޒްދާނަށް ޖައްސާ އެ ބޯޅަ ޔަޒްދާން މުހައްމަދު ބާންދާ އެހެނަސް ދެން ފޮނުވާ އެ ބޯޅަ ކުޅުންތެރިން ގައިގަ ޖެހިފަ ބޭރަށް މިދިން. އަދި މޯލްޑިވިއަނުން ހަމަ ނަތީޖާ ފަރަގު ކުޑަކުރޭތޯ އަދި މަސައްކަތް ކުރަމުން މިދަނީ. އަކުޅުންގެ ތެރެއިން. ދެންމެ ޝަނާން ވެއްޓުނީ އެތަނުން ފައުލް ކަމަށް އެޕީލް ކުރި ނަމަ ރެފްރީ ފައުލް ނޫން ކަމަށް ނިންމި. އާރްއާރްސީ ހަގީގަތުގަ މި ފެނިގެން ދިޔައީ ވަރަށް ބޮޑު ސްކޯއެއް އައުމާއެކު، ތަންކޮޅެއް ބޮޑަށް ރިލެކްސް ވެފަ، އެ ޓީމުގެ މޫވްމަންޓުތައް އެންމެ ރަނގަޅަށް ނައުމުގެ ސަބަބުން ކުރިން އެއިން ލެވަލްއަށް ޓެމްޕޯ ހިއްލާލާ މޫވްމަންޓްތައް ނުގެނެވިގެން އަދި މިއުޅެނީ. އޭގެ ބަދަލުގަ މޯލްޑިވިއަން މެޗުގެ ތެރެއަށް ވަދެ އެ ޓީމުގެ މޫވްމަންޓްތަކާ އެއްކޮށް ރަނގަޅު ބަދަލުތަކެއް އައިސްގެން ހަމަ އެޓޭކަށް ދާތަން މި ފެންނަނީ. އަދި ފާހަގަކޮށް ދެންމެ މައިޝާނަށް ލިބުނު ބޯޅަ، އަދި ބޯޅަ ހިފައިގެން ކުޅުންތެރިޔާ ބީޓު ކޮށްލާ ކުރިއަށް ޖެހިލާ ގޯލް ކުރިމައްޗަށް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް ދިޔައީ. އަޒާ މޯލްޑިވިއަންގެ މައިޝާންގެ ކުޅުން ފާހަގަކޮށްލަން ޖެހޭ އަދި މިވަގުތުގައި ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ޕާފޯމެންސެއް ދައްކަމުން އެދަނީ އާދެ. ހަގީގަތު މައިޝާން މި މެޗުގަ ގިނަ ވަގުތު ކުޅުނު ކުޅުންތެރިޔަކާ ބަލާ އަދިވެސް މި ފެންނަނީ އެޓޭކުގަ ހަމަ ރިސްކު ނަގައިން ބޯޅައިގެ މޫވްމަންޓްތަކުގަ ފާސްޓުކޮށް ހަމަ ދެން ހުންނަ ކުޅުންތެރިޔާ ވީހާވެސް އަވަހަށް ޖާގައެއް ލިބިއްޖެ ބޯޅަ ޖަހާފަ ރަނގަޅު ތަނަށް މޫވްކޮށްފަ ގޯލެއް ޖެހޭތޯ. ނަމަވެސް ދެން ތިބި ކުޅުންތެރިންނަށް ރަނގަޅު ތަނަށް މޫވް ކުރެވުނު ނަމަވެސް އެ ބޯޅައިގަ އެޓޭކުގަ ބައިވެރި ވެވޭ ޖާގައެއް ނުދުވެވޭ ތަން ނޫނީ ރަނގަޅު ތަނުގަ ނުހުރެވޭ ތަނުން އެ އެޓޭކު ހިސާބުން ކުރިއަށް ނުގޮސް މިދަނީ. އާރްއާރްސީގެ ޗޭންޖުތަކާ އެއްކޮށް މިހާރު އެ ޓީމުން ގޯލެއް އަނެއްކާވެސް ބޭނުންވެފަ މިއިނީ ބޭނުންވާވަރަށް ޓެމްޕޯ ހިއްލާލުމަށްޓަކާ. އަދި ނަގާލި ކޯނަރ ނާސި ފޮނުވާލި ބޯޅަ މޯލްޑިވިއަން ކުޅުންތެރިން ގައިގަ ޖެހިފަ އަރިމަތިން ބޭރަށް މިދިޔައީ. ނާސި ނަގާދިން ބޯޅަ މޯލްޑިވިއަން ކުޅުންތެރިން ގައިގަ ޖެހިފަ ދެވަނަ ފަހަރަށް ޖާޒީ ނަމްބަރު 4 ފަހަތުން ލުފްޝާނަށް މި ޖައްސާލި. ސީނާ، ޝިނާން. ބޯޅަ ހޯލްޑް ކޮށްލާ އެ ޓީމް ހާފް ތެރެއިން. އަދި ޝިނާން. ޝަނާން. ކުޅުންތެރިކާ ބީޓު ކޮށްލާ މަސައްކަތް ކުރިތަން މައިޝާން މި ހޯދީ. އަދިވެސް މައިޝާން. މައިޝާން ކުޅުންތެރިކާ ދާ މަސައްކަތް ކުރި ބޯޅަ އެތަނުން ސީނާ ބޯޅަ ދިފާއުކޮށް އަރިމަތިން ބޭރުކޮށްލީ މި. ޔަޒްދާން. ޔަޒްދާން ކައިރީގަ ނާސިހު މަސައްކަތް މި ކުރަނީ. މައިޝާން. އަނެއްކާ ޔަޒްދާނަށް. އަދި ޔަޒްދާން. ޖާޒީ ނަމްބަރު 11 ބޯޅަ މި ހޯދީ. އަނާން. އަޒްމީން. މައިޝާން. އަދިވެސް މައިޝާން. ޖައްސާލި ބޯޅަ އަޒްމީން ހުސްކޮށް ގޯލަށް ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވައްދާލައިގެން މޯލްޑިވިއަން އެމީހުންގެ ތިން ވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އަދި އައްޒާމް ފާހަގަކޮށްލަން ޖެހޭ ހަމަ ކުރިން ވެސް ބުނި ފަދައިން އާރްއާރްސީގެ ގިނަ ކުޅުންތެރިތަކެއް ބަދަލުކޮށް ގޭމުގެ ގޭމް ޕްލޭނަށް މިވަނީ ބަދަލު އައިސް އޭގެ ނަތީޖާ ކަންނޭނގެ އަދި ފެންނަމުން މިދަނީ. ބޮޑު ފަރަގެއް އައުމާއެކު މަޅު ފާކުރިހެން ވަރަށް ބޮޑަށް އާރްއާރްސީ ރިލެކްސް ވެލި، ރިލެކްސް ވެލި ތަނާހެން މޯލްޑިވިއަން މި ފެނުނީ އެ ޓީމުގެ ޗޭންޖުތަކާއެކު ރަނގަޅަށް ކުޅެމުން މެޗުގަ ފެށިގެން ރަނގަޅަށް ކުޅެމުން އައި ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް ގޭމުގެ ތެރެއަށް އަލުން އަނބުރާ އައި. މައިޝާންގެ ނަން ފާހަގަކޮށްލަންޖެހޭ ގޯލެއްވެސް އައި އޭނަގެ ފަރާތުން. ދެން މި ފެނުނީ ފްރެޝްކޮށް އަންނަ ކޮންމެ ކުޅުންތެރި ބެންޗުގަ އިނދެ ރަނގަޅަށް މެޗު ބަލައި ކޯޗު ދޭ އިރުޝާދާ އެއްކޮށް ހަމަ ގޭމް ޕްލޭން ތެރެއަށް ވަދެގެން ހަމަ ރަނގަޅު މޫވްމަންޓެއް ހަދާތަން. ހަމަ އަޒްމީނު މޫވް ޖެހި ހިސާބުން ފެށިގެން މޫވް ނިމުނު ހިސާބަށް ބަލާއިރު އޭނަގެ ބޯޅައާ އެއްވަރަށް އޭނަގެ މޫވްމަންޓު ރަނގަޅަށް އިނުމުން ރަނގަޅު ތަނަށް ދެވިފަ އިނދި. އާރްއާރްސީ މި ފެންނަނީ ހަމަ ވަރަށް ބޮޑަށް އެ ޓީމުގެ ގޭމުގެ އެ އިން ލެވަލް ދެވަނަ ފަށައިގެން ގާތްގާތުގަ އެހާ ގިނަ ގޯލް ޖަހާފަ އެ ޓީމު ގޭމް އިން ލެވަލްއިން ވެއްޓުނު ހިސާބުން ދެން އަނެއްކާވެސް ނުފެށިގެން އުޅޭތަން. މީގެ ހަމަ ވަރަށް ބޮޑު ކްރެޑިޓެއް ދޭންޖެހޭ ބަދަލު ކީޕަރެއް ގޮތުގަ އަރާ މިންހާޖު ރަނގަޅު ތިން ހަތަރު ވަރަކަށް ސޭވް ކޮށްފި. އެކަމަށް މޯލްޑިވިއަން މެޗުގެ ތެރެއަށް އައުމަށް މިކުރާ މަސައްކަތުގަ ފަހުން ފެނިގެން މިދިޔަ ދެ ގޯލުގަ ވެސް މިންހާޖު އެކުރި ސޭވްތައް އެ ޓީމު ގޭމުގެ ތެރޭގެ ކޮންސެންޓްރޭޝަންގަ ބާއްވަން ވަރަށް މުހިއްމު ރޯލެއް ކުޅުނުކަން ފާހަގަކުރަންޖެހޭ. އަދި މޯލްޑިވިއަންގެ ތިންވަނަ ގޯލަށް ފަނަކަސް ކުޅުން ފަށައިގެން ޝާމިސް، މުނީސް، ނާސް، ސީނާ، ޖައްސާ ބޯޅަ މުނީސް. އަރިމަތިން ނާސި ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވައްދާލައިގެން އާރްއާރްސީގެ އެމީހުންގެ އަށްވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އާދެ، ކުރިންވެސް ފާހަގަކޮށްލަން ޖެހޭ އާދެ، އަނެއްކާވެސް ޝާމިސް ޓޮޕް ކުޅެން ނިކުމެފަ މިވަނީ. އެއާއެކު ހަމަ ރަނގަޅު ބަދަލެއް ޓީމަށް ފެނިގެން މިދިޔައީ. އެގޮތުން ހަމަޖެހިލައިގެން އާރްއާރްސީން އެ ޓީމުގެ އެ އިންނަ ޓެކްނިކަލް ޑިސިޕްލިން ނޫނީ މެޗު ކޮންސެންޓްރޭޝަން އެ ހިފަހައްޓަން ޖެހޭވަރަށް ހިފަހައްޓަން ދެވަނަ ފެށިގެން ހަމަޖެހިލައިގެން އެ ކުޅުނު ގޮތަށް ކުޅެފިއްޔާ އަދިވެސް އެ ޓީމަށް މެޗުގަ ގޯލް ޖެހޭނެކަން އެ ފެނިގެންދިޔައީ. މާބޮޑު ހާސްވުމެއް ނެތް. ރަނގަޅު ތަނަށް ކުޅުންތެރިންގެ ކޮންސެންޓްރޭޝަން ބަހައްޓައިގެން މޫވް ކޮށްގެން ކުޅެފިއްޔާ އެ ޓީމަށް ކާމިޔާބު އަދިވެސް އޮތްކަން މި ފެނިގެންދިޔައީ. މުނީސް. އަތޮޅު މޯލްޑިވިއަން ކުޅުންތެރިން ބޯޅަ ހޯދާ. މައިޝާން. އަޒްމީން. ޔަޒްދާން. މައިޝާން. މައިޝާން ކައިރީގަ ޝާމިސް. އެތަނުން ޝާމިސް މިވަނީ މައިޝާނަށް ފައުލް ކޮށްފަ. އަދި މިއާއެކު އާރްއާރްސީގެ ހަތަރު ވަނަ ފައުލް މި ހަމަވީ. ގާތްގަނޑަކަށް މި ހާފްގެ ބާކީ 4 މިނެޓު ކުޅުން ކުރިއަށް މި. އާދެ، މައިޝާން ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އެތަނުން ޝާމިސް ކުޅުންތެރިޔާ ހުއްޓުވާ މިވަނީ ފައުލް ކޮށްގެން. އަދި 4 މިނެޓު ވަގުތަކީ ފުދޭވަރަކަށް ވަގުތު ގަޑި ހުއްޓައިގެން ކުޅޭ އިރުގަ. އެހެންކަމުން އާރްއާރްސީން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. ހަތަރު ފައުލް މިވަނީ ހަމަވެފަ. އަދި މިންހާޖު ކީޕަރު ކުރިއަށް ޖައްސާލާ މިވަނީ މޯލްޑިވިއަން ކީޕަރު މިންހާޖް ކުރިއަށް ފޮނުވާ ބޯޅަ އެތަނުން މުނީސް. އަދި ނާސިފް ޖައްސާ ބޯޅަ އެތަނުން. އަދި މުނީޒަށް ލިބުނު ކުރި މައިޝާން ބޯޅަ ހޯދި. އަދި ދެންމެ ފާހަގަކޮށް އަދި ފުދޭވަރަކަށް ބޮޑު މިސްޓޭކެއް އަދި ހެދިގެން އެދިޔައީ. އަދި އާރްއާރްސީގެ ކީޕަރު، 1 ނަމްބަރު ކީޕަރު ލުފްޝާންގެ ބަދަލުގަ ބަދަލު ކީޕަރު މާހިން ކުޅެން ނިކުމެފައި ވަނީ. އަދި އާރްއާރްސީގެ ފަސްވަނަ ފައުލް މި ހަމަވީ. ފުރަތަމަ ހާފުގަ އެ ޓީމުން އެންމެ ރަނގަޅަށް ކުރި ކަމަކީ ފައުލް މެނޭޖު ކުރުން. މި ހާފުގަ ލީޑެއް ލިބިފަ އޮއްވަ އެހާ އަވަސް އަވަހަށް ފައުލްތަކެއް ކޮށް، ފަސް ފައުލް ހަމަވުމަކީ މެޗު ކުރިއަށް ދިޔަ ވަރަކަށް އާރްއާރްސީއަށް ގޭމު މެނޭޖު ކުރުމުގަ އެ ޓީމު ކުރަންޖެހޭ ގިނަ ކަންކަން ރަނގަޅަށް ގޮސް އޮތްނަމަވެސް، ފަރުވާ ކުޑަވުމުގެ ސަބަބުން ބޭކާރު ފައުލްތަކެއް ކުރެވިފަ މިވަނީ. މޯލްޑިވިއަން ލިބިފައިވާ ޖެހުން އާރްއާރްސީގެ ހާފްގެ ޕެނަލްޓީ އޭރިއާ ބޭރު. މައިޝާން ކުރިއަށް ފޮނުވާ ބޯޅަ އެތަނުން ކީޕަރު މާހިންގެ ރަނގަޅު ސޭވެއް. އަދި މިވަގުތު ތަފާތު ބޮޑު ނަތީޖާއެއްކު މޮޅުވެފަ އޮތުމާއެކު އާރްއާރްސީން ކީޕަރު މިވަނީ ބަދަލު ކޮށްފަ. އަދި މޯލްޑިވިއަންގެ ދެވަނަ ފައުލް. މިއާއެކު މައިޝާންއަށް މިވަނީ ރީނދޫ ކާޑު ދައްކާފަ. އަދި އާރްއާރްސީގެ އަސްވަދް މިވަނީ ކުޅެން ނިކުމެފަ. ގާތްގަނޑަކަށް މި ހާފްގެ ބާކީ 3 މިނެޓު ކުޅުން ކުރިއަށް މިއޮތީ. އަދި ގިނަ ވަގުތު ހަމަ ބެންޗުގަ އިނުމަށްފަހުގަ އަނެއްކާވެސް އަސްވަދް މިވަނީ ކުޅެން ނިކުމެފަ. ކުޅުމުގެ ތެރޭ މުނީސް ޖައްސާ ބޯޅަ އެތަނުން މޯލްޑިވިއަން ކުޅުންތެރިން ހޯދާ އަޒްމީން. ފަހަތުން ޔަޒްދާން. އަޒްމީން، އަޒްމީން ކައިރީގަ ނާސިހު މަސައްކަތް މި ކުރަނީ. އަދި އަޒްމީން. އަރުމަތި މައިޝާން ޖައްސާ ބޯޅަ، މައިޝާން ކައިރީގަ އަސްވަދް މަސައްކަތް މި ކުރަނީ. އަދި މައިޝާން. އަސްވަދް ކައިރި ބީޓްކޮށްލާ އަދި އެތަނުން ނާސިހު ކައިރި ބީޓްކޮށްލުމާއެކު ކުޅުންތެރިޔާ ވަނީ ވެއްޓިފަ. އަދި ކޮންމެސް ވަރަކަށް ފައުލްއަށް އެޕީލް ކުރޭ ނަމަވެސް. ފައުލް ނޫން ކަމަށް ނިންމި. ކުޅުމުގެ ތެރޭ މައިޝާން. އާރްއާރްސީގެ ހާފް ތެރޭ. އަދިވެސް މައިޝާން. ފަހަތުން އަޒްމީން. ތަން ދެމަ ހައްފާފް ޖައްސާ ބޯޅަ ޝާމިސް ފައިގަ ޖެހިފަ އަރިމަތިން ބޭރަށް މިދިޔައީ. އަދި އާރްއާރްސީގެ ފަސް ފައުލް ހަމަވެފަ ވުމާއެކު އަދި ފުދޭވަރަކަށް ވިސްނައިގެން ޓީމު ކުޅުން ދާތަން މި ފެންނަނީ. އަޒަމް، ގާތްގަނޑަކަށް މި ހާފްގެ ބާކީ 2 މިނެޓުގެ ވަގުތު ކުރިއަށް މިއޮތީ. އާރްއާރްސީން ވަރަށް ބޮޑަށް ހަމަ ފައުލު ނުކޮށް ހުސް ސްޕޭސްއަށް ކުޅުންތެރިން ފޮނުވާ މޫވްމަންޓް ހަދާތަން މި ފެންނަނީ. މިގަޑީގަ ހަމަ ބޭކާރު ރިސްކެއް ނުނެގުން އާރްއާރްސީގެ މައިގަނޑު އަމާޒެއް ގޮތަށް މިއޮތީ. އެ ޓީމު ބޮޑު ލީޑަކަށް ދިޔުމަށްފަހު ދެން މި ފެނުނީ ފައުލު އަށްވެސް ބެލުމެއް ނެތި ވަރަށް ބާރު ފަރުވާކުޑަ ކަންތައްތަކެއް ކުރެވިގެން ހަގީގަތުގަ މޯލްޑިވިއަންއަށް ދެ ގޯލް ޖެހިފަ މިއޮތީ. މޯލްޑިވިއަންގެ މަސައްކަތަށް ތައުރީފް ކުރަން ޖެހޭ ނަމަވެސް، އެ ގޯލްތައް ޖެހުމުގަ އާރްއާރްސީން ހަގީގަތުގަ އެ ޓީމުން އެ ދެވަނަ ފަށާން އެ ދެއްކި ކުޅުމަށް އެ އައި ކޮންސެންޓްރޭޝަން ލެޕްސް އެއީ ވަރަށް ބޮޑު ރޯލެއް ކުޅުނު ކަމެއް. އާދެ، ދެންމެ ނާސިހު ފޮނުވާ ބޯޅަ ކީޕަރު ދިފާއު ކުރި. އަދި އޭގެ ކުރިން ޝާމިސްއަށް ފުދޭވަރަކަށް ރަނގަޅު ދެ ޗާންސް ކައިރި ކައިރީގަ ލިބިގެން ދިޔަ. ކުޅުމުގެ ތެރޭ މައިޝާން. މައިޝާން ފޮނުވާ ބޯޅަ އަދި ކީޕަރާ ދިމާލަށް ފޮނުވާލެވުނީ. ނާސިހު. ކުޅުންތެރިކަން ވަރަށް ރީއްޗަށް ބީޓުކޮށް އަދި ނާސިހު. އަދިވެސް ނާސިހު ބަލާ ޖައްސާލި ބޯޅަ އަދި ބޭރަށް މި ޖައްސާލެވުނީ. އަދި ހާފް ނިމެން ދަނިކޮށް އަދި ގާތްގާތުގަ އަދި ރަނގަޅު ޗާންސްތަކެއް އާރްއާރްސީއަށް ލިބެމުންދާކަން ފާހަގަކޮށްލަން ޖެހޭ. މުހައްމަދު. އަދި ވަރަށް ހުސްކޮށް ލިބުނު އެހެންނަމަވެސް ރަނގަޅަށް ފަޔަށް ނާރާ މިދިޔައީ. ހުސްކޮށް ކުޅުންތެރިޔަކު، މޯލްޑިވިއަން ކުޅުންތެރިޔަކު އެރި ނަމަވެސް މި ފެންނަނީ ކޮންޓެކްޓެއް ނުކޮށް، ރެފަރީ ފައުލް އަޅުވާނެ އެއްވެސް ޖާގައެއް ނުދޭ ވަރަށް ޕްރެސް ނުކުރަން. ހަމަ ކޮންޓެކްޓެއް ވެފަ ކުޅުންތެރިޔާ އަޅާފަ ވެއްޓިންނެހެން ހީވާކަމަށް ވެއްޖިޔާ އެ ޖާގަ ވެސް އާރްއާރްސީ މި ދޫކޮށްލަނީ. ހަގީގަތު އެ ޖާގަ ދޫކޮށްލެވެން މިއޮތް ފަސޭހަޔަކީ އަދިވެސް ނަތީޖާގެ ފަރަގުގަ ފަސް ގޯލު އޮތުމާއެކު އާރްއާރްސީއަށް މި ފައިދާ ނެގެން އެބަ. އަދި ގާތްގަނޑަކަށް މި ހާފްގެ ފަހު ސިކުންތުކޮޅު ކުޅެމުން މިދަނީ. ނަތީޖާއަކީ އާރްއާރްސީ 8، މޯލްޑިވިއަން 3. ކުޅުމުގެ ތެރެއިން މޯލްޑިވިއަން ކުޅުންތެރިން ފަހަތުން މައިޝާން. ޔަޒްދާން. ޔަޒްދާން ކާރީގަ ޝާމިސް މަސައްކަތް މިކުރަނީ ބޯޅަ ހިފަހައްޓާ. އަދި ޝާމިސް ބޯޅަ ބޭރުވާން ދޫކޮށްލި. މިރޭގެ ކުޅުމަށް ބަލާއިރު ހަގީގަތުގަ އާރްއާރްސީއަށް މި ނަތީޖާ ނެރުމުގަ އެންމެ ބޮޑު އެއް ކްރެޑިޓެއް ހައްގުވާ ކުޅުންތެރިޔަކީ އަލީ ޝާމިސް ތޮއްޕެ. ޑިފެންސަށް ބެލިކަމުގަ ވިޔަސް، އެޓޭކަށް ބެލިކަމުގަ ވިޔަސް ވަރަށް ރަނގަޅު ކުޅުމެއް އޭނަ ފަރާތުން ފެނިގެން ދިޔަ. އަދި ހަމަ ނަދާދަށް ރަނގަޅު ފުރުސަތު ލިބުނަސް ފޮނުވާލި ބޯޅަ އަސްވަދު ދިފާއު ކުރި. މޯލްޑިވިއަންގެ ދިފާއު ޖެހުން. ކުރިއަށް ފޮނުވާލި ބޯޅަ މައިޝާން. ނަދާދް. މައިޝާން. އަދިވެސް މައިޝާން. އަދި މޯލްޑިވިއަންގެ ކީޕަރު ވެސް ކުރިއަށް ޖެހިލާ މި ކުޅެނީ. އެތަ ނާސިހު ހުސްކޮށް، ނާސިހު ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން. އާރްއާރްސީން އެމީހުންގެ ނުވަވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އަދި ގާތްގަނޑަކަށް ހާފް މިވަނީ ނިމިފަ. ދެންމެ މޯލްޑިވިއަންގެ ކީޕަރު ކުރިއަށް ޖެހިލާފަ ހުރި ވަގުތުގަ އާރްއާރްސީއަށް ލިބުނު ބޯޅައަކު ނާސިހު ކުރިއަށް ދިޔަ. ގޮސް ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވައްދާލާ އެމީހުންގެ ނުވަވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އާރްއާރްސީން ދެވަނަ ހާފުގަ ހަމަ ބޮޑު ލީޑެއް ލިބުމާއެކު އެންމެ ފުރަތަމަ ޔަގީންކޮށް މި ކުރި ކަމަކީ އަފްލާޒު ބެންޗުގަ ބޭންދަން މެޗު ނިންމާލެވޭ ގޮތެއް ހެދުން. ޓީމުގެ އެޓޭކު އެންމެ މުހިންމު ކުޅުންތެރި އަފްލާޒު ރީނދޫ ކާޑެއްގަ އިނުމާއެކު ވަރަށް މުހިންމު ކަމެއް ގޮތަށް އޭނަ މެނޭޖްކޮށްފަ މިވަނީ. އަދި މިއާއެކު މެޗު ނިމިގެން މިދިޔައީ. އާރްއާރްސީ މެޗް ކާމިޔާބުކޮށްގެން އަދި ކްލަބް މޯލްޑިވްސް ކަޕް 2025ގަ ފައިނަލްގެ ފުރަތަމަ ޖާގަ ކަށަވަރު ކުރި ޓީމަކީ އާރްއާރްސީ. އަދި މޯލްޑިވިއަންއާ ވާދަކޮށް 9 ލަނޑު 3 ލަނޑުން އާރްއާރްސީން ވަނީ މެޗް ކާމިޔާބު ކޮށްފަ. އަދި ފާހަގަކޮށްލަންޖެހޭ ފުރަތަމަ ހާފް ފެށިގެން ފުދޭވަރަކަށް އެވްރެޖް ކުޅުމެއް ދެ ޓީމު ފެނިގެންދިޔަ. އެހެންނަމަވެސް ފަހު ހާފް ފަށައިގެން ގާތްގާތުގަ އާރްއާރްސީން ތިން ލަނޑު ޖަހާ ނަތީޖާ ފަރަގު ބޮޑުކޮށް އިތުރަށް ލީޑު ފުޅާކޮށްފަ ވަނީ. އަދި އެކަމުން އާރްއާރްސީއަށް ވަރަށް ހޫނު މަރުހަބާއެއް. އަދި ކުރިއަށް އޮތް ސެމީ ފައިނަލްގެ ދެވަނަ މެޗާއެކު އަޅުގަނޑުމެން ބައްދަލުކޮށްލުމުގެ ލައިވް ކޮމެންޓްރީ މިހާ ހިސާބުން ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް. Check one. One, two. އަދި ކްލަބް މޯލްޑިވްސް ކަޕް 2025ގެ ސެމީ ފައިނަލްގަ އާރްއާރްސީ އަދި މޯލްޑިވިއަން ބައްދަލު ކުރި މެޗް 9 ލަނޑު 3 ލަނޑުން ކާމިޔާބު ކުރީ އާރްއާރްސީ. އަދި މި މެޗްގެ މޭން އޮފް ދަ މެޗް އިނާމު ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މި މެޗްގެ ޗީފް ގެސްޓް ސްޕޯޓްސް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ މުހައްމަދު ދިޝާން އަބްދުﷲ އަރިހުން. އަދި އާރްއާރްސީ އަދި މޯލްޑިވިއަން ބައްދަލުކުރި މެޗްގެ މޭން އޮފް ދަ މެޗަށް ހޮވިފަ ވަނީ އާރްއާރްސީގެ ޖާސީ ނަމްބަރ 17 އާދަމް ނާސިރު. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ ދިޝާން އަބްދުﷲ. އަދި ކްލަބް މޯލްޑިވްސް ކަޕް 2025ގެ ފައިނަލްގަ ދެން އަޅުގަނޑުމެންނަށް ފެންނާނީ އާރްއާރްސީ. އައްސަލާމު ޢަލައިކުމް ކޯޗް، ފުރަތަމަ ކަމަކަށް ހަމަ ތި ހޯދި ކާމިޔާބަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން އިނގޭތޯ. އަދި މައިގަނޑު ގޮތެއްގަ ކޮބާތޯ މެޗާ މެދު ކޯޗު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ؟ މެޗުން ދެން މޮޅުވީމަ އިރާދަ އަލްޙަމްދުލިއްލާހް. ދެން އަޅުގަނޑުމެން ހަމަ ގާތްގަނޑަކަށް އައީ މި ޗާންސް ވެސް އައިސްދާނެ ކަމަށް. އެކޮޅުގެ ސްކޮޑުގެ ޑެޕްތު ތަންކޮޅެއް ރޯޑާ ބަލާއިރުގަ ދަށްކޮށް އިނީ. އެހެންވީމަ އެ އެޑްވާންޓޭޖު ކަންނޭނގެ މި ލިބުނީ އަޅުގަނޑުމެން. ހަމަ މިއަށްވެސް އުއްމީދު ކޮށްގެން އައީ. މެޗުގަ ފުރަތަމަ ހާފްގަ ފެނިގެން ދިޔަ ފުދޭވަރަކަށް ބޮޑަށް ހަމަ ޕްރެޝާގަ ދެ ޓީމުވެސް ކުޅަމުން ދިޔަ. އަދި ހަމަ އެހެން ނޫނިއްޔާ އަނެއް އާރްއާރްސީން ފުދޭވަރަކަށް ކުރީކޮޅުގަ ހަމަ ލަނޑު ޖަހާތަން ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ލަނޑު ޖަހާފަ ވަނިކޮށް ގާތްގާތުގަ މޯލްޑިވިއަން ލަނޑު ހަމަކުރި. ކޮބާތޯ މިއާ ބަދަލަކީ އަސްލު؟ މި ދެން ނޮކައުޓް މެޗެއްވީމަ ބައެއް ފަހަރު އެއްކަ މި ޕްރެޝާ ހެންޑަލް ނުކުރެވި ދޭ ބައެއް ވަގުތުކޮޅުކޮޅު. އޭގެ ވަގުތުކޮޅެއް ދިޔައީ ލަނޑު ޖެހިތާ މާ ގިނައިރެއް ނުވެ ކޮޅަށް އެއްޗެއް ވަނުމާ އެހެން އެކަހަލަ ކަމެއް އެ އައީ. ކުރިއަށް މެޗް މިއޮތީ ފައިނަލް މެޗް، ފައިނަލް މެޗަށް އާދެ ދާ ޓީމު ގޮތުން މިހާރު މިވަނީ އަނެއް އެމްޕީއެލް އަދި އެސްޓީއޯ ބައްދަލުކުރާ މެޗުގެ ނަތީޖާ އެނގޭ ގޮތުން ހަމަ އެކޮޅުގަސް އޮތީ ވަރުގަދަ ދެ ޓީމް. މައިގަނޑު ގޮތަށް ކޮބާތޯ ފައިނަލް މެޗާ މެދު ކުރެވޭ ޕްލޭންއަކީ ނުވަތަ އުއްމީދަކީ؟ ދެން ސީދާ މެޗުގެ ޕްލޭން ހެދޭނީ އެކޮޅުން ޖެހޭ ބައި އަނެއް އެނގުނީމަ. ދެން ކޮންމެހެނެއް ވެސް ވަރަށް ރަނގަޅަށް ރެޑީވެގެން ނޫނީ އެކަ ފައިނަލެއް މި ތައްޓާ ހަމަޔަށް ދާން އުނދަގޫވާނެ. އެހެންވީމަ ވަރަށް މަސައްކަތް ކުރާނަން މިއޮތް ދުވަސްތަކުގަ އަނެއްކާވެސް. އަދި ސަފަރު ތި ހޯދި ކާމިޔާބަށް ހަމަ މަރުޙަބާ އިނގޭތޯ. ތެންކް ޔޫ. ކުޅިވަރުގަ ޖީލެއް ވާގިލާ ޖޯރުން މިދީބޭ. ބާރުލާ އިއްވާ ޝިޢާރެއް ޔާރުނޭ ޤައުމީ ނިދާއެއް. ހާ އުފާ ގެނުވީ މި ވަގުތެއް.